ตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม เจริญปอน มายังศรัทธาญาติโยม ป้อออกแม่ออกศรัทธาตังหลายเนาะ ตี้ได้เปิดวิทยุฟังกั๋นตั้งแต่เจ๊ามาเนาะ ฟังน้ำฟังธรรมฟังเพลงไป ต๋อนเจ๊าก็ฟังเพลงไปก่อน เดี๋ยวนี้ก็เข้าสู่รายก๋านเนาะ รายก๋านแรกตี้เป๋นรายก๋านสดๆ มากั๋นตั๋วปิ๋นๆ เนาะ ซึ่งวันนี้ก็มาปะกั๋นตรงกับวันเสาร์นะ ศรัทธา เสาร์ตี้ 9 โอ้ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้มาปะกั๋นช่วงต๋อนเจ๊า ต๋อนแลงวันเสาร์วันติ๊ดนี่มีเนาะ ศรัทธาเนาะ แต่ต๋อนเจ๊านี่มีตลอด วันนี้ยกเว้นต๋อนแลง พูกแหมวันนึ่ง เสาร์ติ๊ดมีต๋อนแลงเนาะ มาปะกั๋นในวันเสาร์ตี้ 9 มกราคม พุทธศักราช 2564 เข้ามานี่ 9 วันแล้ว ปี๋ใหม่ มาปบมาปะกับรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งวันนี้ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ ก็ได้มาปบมาปะกั๋นแถมเจ๊านึ่งเนาะ พูกเป๋นเจ๊าวันติ๊ดก็ฟังตุ๊นอื่นกั๋นต่อไป สลับสับเปลี่ยนกับครูบาอาจ๋ารย์ ตุ๊ลุงนี่จะมาวันพัด ศุกร์ เสาร์ ติ๊ด จันทร์ ก๋าน ปุธ นั้นก็ตังต้าน ผอ. เฮา ต้านพระครูอภิวัฒนวิกรม เปิ้นก็มากู้เจ๊า แต่เปิ้นโจ๋โหไว้พ่องเอ้ยนะ อย่างวันจันทร์นี่เปิ้นก็ตลอดนะ วันจันทร์นี่เป๋นรายก๋านของเปิ้นโดยตรง 2 ชั่วโมง มื้อนั้นเปิ้นก็นิมนต์ครูบาอาจ๋ารย์มาเข้ารายก๋านหลากหลาย ศรัทธา มรดกธรรม บรรยายธรรมนะ มีสัพพะเนาะ อันรายก๋านตุ๊ลุงเขาเมื่อเจ๊า อันนี้มันเป๋นรายก๋านวัดจิตวัดใจ๋โด กั๋นใผตี้ว่าบ่ได้ตื่นเจ๊าก็ตึงบ่ได้ฟัง ศรัทธาเนาะ กั๋นตื่นเจ๊ามาก็เปิดวิทยุก็ได้ฟังตั้งแต่เพลง ตั้งแต่ตุ๊ลุงทองมาแล้วนะ ตุ๊ลุงทอง พระครูโสภณบุญญากร ต้านอาจ๋ารย์พระครูเปิ้นเอาออก แล้วก็จบเจ๊าหน่อย กั๋นถ้าตุ๊ลุงออกแล้วเปิ้นก็ขางเพลงเข้าเจ๊าหื้อหน่อย เอาใจ๋คนเฒ่า ย้อนยุคเนาะ เอาละเนาะ ศรัทธา ต่อนี้ไปตุ๊ลุงก็จะได้นำสวดมนต์กั๋นเน่อเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล วันนี้กิจกรรมหลายเน่อ กิจกรรมวันเสาร์ก็มีไหว้พระ ฮับศีล โยงข้าวบาตร โยงข้าวพระเจ้า สุมา แก้วเจ้าตังสามนี่ก่ะ แผ่เมตตา สวดคุณโลมอย่างเงี้ยนะ ศรัทธา อันนี้ก็เป๋นกิจกรรมวันเสาร์ เอาใจ๋คนเฒ่าคนแก่ตี้ไปวัดไปวาบ่ได้นะ เฮาเอาวัดเป๋นบ้าน เอาบ้านเป๋นวัดหื้อกำเนาะ เอาไหว้พระกั๋นเน่อ ปากั๋นว่าไหว้พระ หลวงเขาบ่ต้องลุกมาเต๊อะเนาะ นอนอยู่หั้นเกิน มันเจ๊าอยู่เนาะ นอนอยู่หั้นเกินเน่อหลวงเน่อ หลวงบางเขาตื่นมาแล้วบ่ หลวงโอน แม่บุญพินเขาเข้าเฝ้าพระเจ้าตวยกั๋นเนาะ ตึงหลวงตึงหลาย ไปอู้ดัง จะไปว่าดัง ว่าในจิตในใจ๋เอาเน่อเนาะ ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ม่วนอกม่วนใจ๋ จุ่มอกจุ่มใจ๋แล้ว ได้สวดมนต์ทำวัตรนะ ไหว้สา ไหว้พระรัตนแก้วเจ้าตังสามประก๋าน ขอคุณพระแก้วเจ้าตังสามนี่ก็ดลบันดาลมาปกป้องคุ้มครองฮักษา ยังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณรเนาะ ขะโยมพระน้อยอยู่กับวัดกับวา ขอหื้อมีสรีตีฆา อายุหมั้นยืนยาวเน่อ สืบทอดพระศาสนากั๋นไปปิ้นทรงปิ้นทรงเนาะ แล้วก็ขอหื้อก้ำจูปู๋จา มีอันความเผยแผ่สัจธรรมกำสอน เป ปิ้นมาตานโก้ข้าวก็เอวังโหตุ มันแน่นใจ๋ หื้อได้เป๋นเน้อนาบุญ สักการะปู๋จากราบไหว้แก่คุณตังหลาย ศรัทธาญาติโยมตังหลายเนาะ ตั้งอยู่ในความประพฤติปฏิบัติดี เป๋นเน้อนาบุญศรัทธาได้กราบได้ไหว้ได้สา ป้อออกศรัทธาก็เหมือนกั๋นเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้า อาวอาศรัทธา ตี๋นจองห้องวัดตังหลายเนาะ ลูกเต้าเหล่าหลานเหลนตังหลาย เฒ่าแก่หนุ่มกำจายญิง อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า ก็ขออยู่ดีมีสุขเน้อเนาะ อยู่ดีมีสุขนะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเฮอนะ อยู่กิ๋นอยู่ตานกั๋นไปใจ๋ๆ เน้อ ต่อไปก็ขออนุโมทนาคืนบุญต่างๆ โดยสถานีวิทยุ สสว เปิ้นก็แปลว่าสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์นะ วัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ ต้านอาจ๋ารย์เปิ้นก็ก่ำลังจะได้หลับนี่เนาะ เปิ้นถ้าตุ๊ลุงเข้าเปิดเพลงเข้าไปแล้วก็เปิ้น โอ้ ไว้วางใจ๋แล้วนะ มีปัญหาเสียงดังฟังชัด วิทยุคณะสงฆ์อำเภอฝางเน้อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา โดยตุ๊ปีจ๋ำเริญ โชติธัมโม ตุ๊ปีก็อยู่วัดสันโค้ง อำเภอแม่อาย เปิ้นก็รีโมทลิงก์สัญญาณไปเป๋นตี้เรียบร้อย กราบขอบคุณตุ๊ปีตวยเน้อ 89.50 บ้านทุ่งเรดิโอ ของลุงดมเนี่ยจะฮับในเวลา 5 โมงถึง 7 โมงเลย แล้วก็แดนดินถิ่นล้านนา แดนดินถิ่นล้านนา 103.2 อันใจ้แหละ 103.50 กะนะ แดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อโลง อำเภอสันป่าตอง โดยคุณรุจิ สมบัติเงาคำ เปิ้นก็ฮับสัญญาณตั้งแต่ 3 โมงไปเลยนะ จ๋นเถิง 7 โมงเลยนะ ศรัทธาเนาะ 106.25 มนต์เสียงธรรมจากแม่แจ่ม โดยเมตตาบารมีธรรมหลวงป้อใหญ่เฮา หลวงพ่อต้านพระครูมงคลวิสิทธิ์ หลวงพ่อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดช่างเคิ่งนะ เฮ้อ วัด อันนี้ก็สุมาเถอะ วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม ขอบคุณต้านปลัดนะ อุทัย สองอุทัยตวยเน้อ ขอบคุณตางสถานีคลื่นบุญแหมคลื่นนึ่งนะ คลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ โดยคุณลุงนิรันดร์ ปันดอนตอง หัวหน้าเฮาก็ลิงก์สัญญาณไปนะ ขอบคุณต้านหัวหน้าเน้อ ขอบคุณไปหลายอำเภอนะ ตั้งแต่อำเภอพื้นที่ อำเภอเมือง อำเภอแม่ริม อำเภอสันทราย อำเภอดอยสะเก็ด อำเภอสันก๋ำแปง อำเภอสารภี อำเภอหางดงนะ สันป่าตอง แม่วาง อำเภอเมืองลำพูนเนี่ย บางพื้นที่ฮับได้ เขตอำเภอดอยหล่อก็ได้เป๋นเพลงเล็กน้อย ขอบคุณตางหัวหน้าตวยเน้อ รุ่งนิรันดร์ ปันดอนตอง แล้วก็คนเหนือคือ อันนี้ 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน จากอำเภอฮอด แผ่ขยายกระจายเสียงไปตางอำเภอดอยเต่าปู้นตวย แล้วก็คลื่นประจ๋ำเฮาก็ 98.75 เมกะเฮิรตซ์ คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง โดยท่านพระครูวาปีวรมานิต เจ้าอาวาส ท่านอาจารย์ชวลิต ชัยวังโส พระเจ้าหน้าตี้เฮาลิงก์สัญญาณไปเป๋นตี้เรียบร้อย เอิ้นเอ่ยไปแล้ว ศรัทธาญาติโยม แล้วก็ขอบคุณเปิ้นฟังตางแอป ตางไลน์ ตางระบบอินเทอร์เน็ตก็ดีเนาะ ฟังกั๋นไป แล้วก็ขอบคุณตางศรัทธาญาติโยมตี้เปิ้นอดถ้าดาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง ซึ่งก็จะมีผัดศุกร์เสาร์ แต่ความจริงมีตึงวัน เปิ้นก็ตึงตื่นเจ๊าตึงวันเหมือนตุ๊ลุงเนี่ยนะ ตุ๊ลุงเกินตื่นมาก็ฟังครูบาอาจ๋ารย์ตั้งเวลาไว้นะ ก๋านตุ๊ลุง เป๋นรายก๋านตุ๊ลุงนี่มันจะตื่นเตียวหน่อย ตั้งเวลาไว้ตี 1 อะ ศรัทธา ตี 1 อะ เขาก็ถามว่าตุ๊ลุงบ่ใค่หลับ เออ อันนั้นเลยอะ ก็เป๋นหื้อดูนะ อันเตอก็หล่อมแหล่มมาหลับหื้อหน่อยนึ่ง ก๋างวีก๋างวันก็ ก๋านไปออกงานก็บ่ได้หลับเน่อ เออ วันนี้ก็จะไปตวยพระครู เปิ้นจะมาฮับในเวลา 7 โมงครึ่ง เอารถมาฮับเน่อตุ๊ลุง รออยู่หั้น เปิ้นทำบุญบ้านกับปู้น อำเภอสันทรายปู้นนะ ตุ๊ลุงก็บ่เกยไปสักเตื้อ เอาเปิ้นว่านั่นนี่ เปิ้นเอารถจี๊ปรถเก๋งมาฮับ โอ้ย ได้นั่งรถหั้นละโมน แล้วก็ แล้ววันนี้ก็ต๋อนบ่ายมาก็ 5 โมงบ่กะ 3 โมง ตี้พัทธสีมา วัดพระธาตุดอยน้อย เปิ้นจะมาเป๊กเป๋นตุ๊เจ้า ดู มึนๆ ไหนก็จะมาเป๊กหื้อเตื้อนึ่งได้ แต่เปิ้นอยู่มึนกำฮู้เนาะ แต่บ่ใจ้ในพื้นตี้นี่นะ หลายปี๋ปู้น กู่แก้วปู้นก็หา ครูบากู่แก้วเปิ้นจะเอาศรัทธามาเป๊กเป๋นตุ๊เจ้าตวย ก็อันน่ะ สืบกั๋นไปส่งๆ เนาะ ศรัทธาเนาะ สืบทอดกั๋นไปเนาะ อย่างตุ๊ลุงว่าน่ะ มันเป๋นรายก๋านวัดใจ๋ ใผตื่นเจ๊าก็ได้ฟัง โดยเฉพาะก็ครูบาอาจ๋ารย์เปิ้นฟังกั๋นหลายเน่อ ศรัทธาเน่อ บ่ว่าจะเป๋นครูบาตางวัดดอยแดน ต้านพระอธิการสุทัศน์ ธนัญชโยเนี่ย เปิ้นก็โทรมาก็ฟังอยู่เน่อตุ๊ลุงนี่นะ ตุ๊ปี้สังฆรักษ์สมบัติ อภิรามณีโย ตางวัดเหล่ายาวไต่ก็ดี แล้วก็เมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลแม่โป่งปู้นนะดู ตำบลแม่โป่งในอำเภอดอยสะเก็ดกั๋นเนาะ วัดป่าไผ่บ่อทอง วัดของอาจ๋ารย์สมเพชรเขาอะนะ เปิ้นก็ฟังกั๋น หรือว่าตางคุณบ้านฆราวาสญาติโยม ครูโอน ป้อครูโอนเปิ้นก็ฟังบ้านเป่าเมืองแกนนะ เออ ครูโอน อ้าว ป้อครูก็ฟังตุ๊เหมือนกั๋นเน่อ เปิ้นก็โทรมาหลังไมค์พ่อง บ่ว่าจะเป๋นฆราวาสญาติโยม ป้อหลวงอินทร์คำ ชมพูพลอย ป้อจ๋ารย์หมาย พลังเงียบ ปี้น้องตางปากล้อง พลังเงียบ แม่แดงเขา อำพร บุญมาปะนี่ แตนดอกไม้ แล้วก็ไปตางปู้นก็แม่ศรีพันธุ์ ปาใหม่เขานี่ ตางปู้นฟังก็จ้า บ้านเหล่าพระเจ้าตาเขียว แม่บุญศรีปัญโญ แม่บุญศรีปัญโญนี่อยู่ปู้นโน่น สารภีเนี่ย เมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร เดี๋ยวนี้เปิ้นก็ฟังกั๋นอยู่ ต้านพระครูโชติสุวรรณสอนก็ดี อันนี้ก็วัดศาลา ยกเลิกกั๋นเน่อตุ๊ลุง วันตี้ 23 นะ ป่อยมันเหตุก๋ารณ์สงบปู้นเนาะ มีนาปู้นเนาะ ไอ้โด ก็มีนานี่วายกั๋นมาแล้วโดนะ มันเข้าหน้าฮ้อนแล้วนี่ แมงอันนี้มันจะชอบฮ้อนโดนะ แต่ก็ว่าไปไหนก็จะไปลืมเน่อ ศรัทธา ไปลืมแมสแต๊ๆ หน้ากากใส่เข้าไว้ ใส่สองเจี้ยนนึ่งลอ เนาะ เอิ้นไปตางป้อหลวงมงคลมูลชีพตวยเน่อ ปี้น้องป้อหลวงโลยเขาตางปู้น หนองเงิก หนองเงิกเนี่ย อาจ๋ารย์อนาลัย อนาลโย เปิ้นก็ส่งไลน์ส่งเฟซมาหื้อตุ๊ลุง ตุ๊ลุงก็ส่งไปหื้อเปิ้นนะกะ นะ เปิ้นก็ออกรายก๋านเหมือนกั๋นนะ บ่ว่าจะเป๋นตางแม่บุญทวี ตะออด สท. ทองใบเขาปู้นนะ โยมสมเพชรจากดอยโตนเขาปู้นตวย โอ้ หลายเหมือนกั๋นเน่อ ก๋านลำดับลำดาไปก็มีติ๊กๆ อะนะ ศรัทธา อันตุ๊ลุงเอิ้นเอ่ยก็สุมาเน่อ ตุ๊ลุงทำเตอก็เอิ้นเอ่ยไป ป้อสำราญเขา แม่พะเยาหนูเผือกเขาปู้น แม่ดีป่าซางน้อย แม่ต่อม แม่ยวง ปีวันเขา ปีหนานสอนเขาก็ดี อบต. โอน แสนกูดเขาปู้นน่ะ ดู หลายตี้ แม่จันดงพรม ห้วยโจ้ หลานยายพลอยดอยสะเก็ด โอ้ หลาย เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลา ตุ๊ลุงก็จะได้ไหว้พระรับศีลโยงเข้าบาตร แล้วก็สุมาขันแก้วตังสามตวยกั๋นเน่อโลงเน่อ สุมาขันแก้วเจ้าตังสามใจ๊ในบ้านนะ ศรัทธา อันนี้นะ เอา ลองว่าตวยกั๋นลูก กั๋นว่าไหนบ่ได้ก็บอกตุ๊ลุงเน่อ ตุ๊ลุงผ่อหนังสือเดี๋ยวนี้ อ้าว สุมาแก้วเจ้าตังสามกั๋นเน่อ Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante asakkama yathāpare yathāmūḷhe yathāakusale, ye mayaṃ buddhadhammasaṅghātesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma, tesaṃ no bhante buddhatiratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhatu khamatu sabbaṃ dosaṃ āyatiṃ saṃvarissāma punevaṃ karissāma. Sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. อ้าว จบไปลายนึ่งแล้ว ศรัทธา อ้าว ต่อไปสุมาเข้าภิกขาหารนึ่ง ป้อลาม ป้อลาม เนี่ย ปู่ลามมาแถมแล้ว อ้าว ป้อลาม ป้อลาม สุมาแก้วเจ้าตังสามเน่อ เอิ้นเปิ้นก่า Namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. เอาละ จบไปแถมลายนึ่งแล้ว ศรัทธา ต่อไป เอา ป้อลามเอิ้นเลยครับเรา ต่อไปก็ปู๋จาข้าวพระเจ้านึ่งนะ โยงข้าวพระเจ้านึ่ง ป้อจ๋ารย์ป้อลาม เปิ้นเป๋นกู่กั๋นเนาะ ป้อจ๋ารย์นี่ใจ๊ปู่ลามนะ ตุ๊เจ้านี่ใจ๊ปู่จ๋ารย์นะ ปู่ลามมันหลังมาใจ๊ผาน้อยว่ากั๋น อ่ะ ปู๋จาข้าวพระเจ้าเน่อ โยงข้าวพระเจ้าเน่อ ลงเน่อ เนี่ย อันนี้เอาอกเอาใจ๋กั๋นนะ แม่หลวงได้ไปวัดมื่นแล้วนะ ฟังเอาเนี่ยเน่อ ศรัทธาเน่อ ฟังเอาเนี่ย เหมือนกับเฮาไปวัดเดิมเดี๋ยวนี้นะ จ๋ำลองมาจากวัดอะนะ เดี๋ยวจะตักบาตรกั๋นแล้ว นี่ เอา ว่าตวยกั๋น Imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dutiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Tatiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dīgharattaṃ hitāya sukhāya yāva nibbānāya saṃvattantu no. อ่ะ ป้อลามเอิ้นกำลอ ต่อไปโยงข้าวบาตรนึ่ง โยงข้าวบาตร เอาข้าวกล่องเปิ้นไขอะ ดูหันปู่จ๋ารย์น่ะ เปิ้นจะขายแต่เป๋นกระติก เปิ้นก็ขายอันนี้แหละ เยิงไว้ตี้เอาไว้เจาะใส่เกล้าใส่โหดู แหม ข้าวนี่เปิ้นเป๋นข้าวติ๊บนะ เปิ้นเอามาใส่บาตรนะ เอ้ย คุณพยาธิบ่หื้อมันดีมาโบสถ์นะ บุญผะเริงไว้นะ เออ บุญผะเริงไว้มาโบสถ์นะ ตุ้ยปี้ดีงาม กิ๋นข้าว 100 ไหอะ ประมาณเนาะ อันตกลงกับกั๋นโบสถ์ เปิ้นจะหื้อ ฮู้ดูกโผะมาแล้วก็ไปฮู้ ก่อนมันจะตุ้ยลูก แต่กิ๋นข้าว 100 ไหอะเนาะ เปิ้นเยิงข้าวบาตรโด ศรัทธา ข้าวติ๊บนะเนี่ย เนี่ย กว่าจะได้กิ๋นเนี่ย เป๋นตุ๊กเป๋นยากเนี่ย ข้าวติ๊บลูก ได้มาแล้วก็เอามาโยงแถมเนี่ย แล้วใส่บาตรแถมเนี่ย เอา ว่าตวยกั๋นเน่อ สาธุ โอกาสะ โอทานะ ปิณฑาทานัง ติ เออ เดี๋ยว เอาผิด โอ้ เดี๋ยว ปู่จ๋ารย์นี่อย่างใดน่ะ ปู่จ๋ารย์นี่อย่างใดน่ะ เนาะ มันถูกๆ อะ เนี่ย โอ้ มันบ่ใจ้อย่างป้อของเฮา เฮา 90 ป๋ายแล้ว ตั๋วเขาก็มันจ้วยกั๋นเนี่ย นี่ ปู่จ๋ารย์ สาธุ โอกาสะ โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง โอทานะ ปิณฑิปาตัง นิพพานะปัจจโย โหตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง เฮ้ย ยังข้ามไปได้หน่อยเนี่ย เอ้ย ปู่จ๋ารย์เนี่ยนะ อันนี้ก็เป๋นก๋านโยงข้าวบาตรนะ ศรัทธา เอาละ ต๋อนนั้น ปอ อบต. เปิ้นจะเอิ้นนั่นเน่อ ศรัทธาปี้น้องบ้านเฮา เอา ต่อไปก็ไปยายแถวเน่อ ไปยายแถว ไปตั้งตุ้นขบวนแถวปู้นหน้าโฮงหลวงปู้นแหละ เอา ขะโยมเน่อ ขะโยม ซามูไรข้าวสาร เกมเน่อ กะละมังถังเป้ กระสอบ ประกบเลยเน่อ ประกบเลย คนมาหลายวันเนี่ย โอ้ย ปี้น้องศรัทธา วันนี้ได้ฮับเกียรติจากป้อกำนันเน่อ เดี๋ยวเปิ้นจะได้มาจีเตนนะ โอ้ ป้อหลวงบ้านเฮาก็มา โอ้ ต้าน ผอ. ก็มาเน่อ เอา มาหลายแล้ว มาหลวงมาหลาย ดีแล้ว ดีแล้ว หันหน้าเข้าวัดเข้าวา แต่บ่ลืมแมสเน่อ ตึ๊ดปากตึ๊ดหูดังไอ้หลวง เอาละ เอาละ ต๋อนนี้ครูบาต้านพระครูเปิ้นมาแล้วเน่อ เตียวแล้ว เตียวแล้ว อ้าว เจาะใส่เกล้าใส่โหเน่อหลวงเน่อ ผาถนาเจาะใส่เกล้าใส่โห อธิษฐานว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอาน ในอนาคตกาลโน้นเทอญ สาธุ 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 เอาละเน่อ ต๋อนนี้พระคุณเจ้าเปิ้นเดินแล้วเน่อหลวง ศรัทธาปี้น้องตังหลาย ระงับฮับปากไปอู้กั๋น ดัก ดักเกินเน่อ ไปสุบเกิบก็ถอดแคปเอ ไปสุบกุ๊บก็ถอดหมวกเอ อดหนาวเอากำเดียว เปิ้นจ่างว่าได้ อ้าว สุโขโหมะไปใจ๋ๆ เน่อ สุโขโหมิได้คนเดียว สุโขโหมดบ่ได้สักอย่าง สุโขโหมะไปใจ๋ โอ้ ข้าวลุ้นบาตรมีไหนหมดอะ ขะโยมหมู่เนี่ย มีไหนเอาข้าวลุ้นบาตรอะ โอ้ คนมาหลาย ไปก้าวสองก้าวก็เต็มบาตรเหาะ โอ้ เตียวเข้ามา อันขะโยมประกบแล้วก่าขะโยม นะ พระน้อยปู๊นก็ลุ้น โอ้ พระน้อยก็อยู่สุดท้าย ปู๊นสปีดหน่อยเน่อ โอ้ มันหนักต้ายเฮ้ย เออ มันหนักต้าย ลูกหล้าโคฮอมนะ หนักตังโหหน่อยเน่อ หนักตังโหหน่อยเน่อ ศรัทธา อินดูพระน้อยอะ ดู เอา อันลูกหล้าโคฮอมเนาะ เอาละ หลังจากตี้เดินมาเข้ามาเถิงในศาลาเรียบร้อย ตุ๊ลุงเปิ้นนั่งอยู่ปู๊นแล้วนะ ตี้อาสนะสงฆ์ พระน้อยพระเณรเขาก็นั่งกั๋นเป๋นตี้ระเบียบเรียบร้อย ต๋อนนี้ไปเฮาก็จะเริ่มประกอบพิธีแล้วเน่อ จะมีก๋านจุดธูปเตียนปู๋จาพระแก้วเจ้าตังสาม พระรัตนตรัย แล้วก็จะได้ไหว้พระรับศีลกั๋นต่อไป โอ้ วันนี้ได้ฮับเกียรติจากป้อกำนันเน่อ ขอเจริญปอน ป้อกำนันมาจุดธูปจุดเตียนปู๋จาพระรัตนตรัยเน่อ ปู๊ดลาม ปู๊ดลาม จี้เตียนสนน จี้เตียนสนนแหละ เออนะ ไปละ ป้อกำนันกล่าวแล้ว หมู่เฮาตังหลายระงับฮับปากดักเน่อ ดักเน่อ ดังเน่อ พิธีก๋านเฮาจะเริ่มแล้ว อ้าว ป้อกำนันจิเตนเป๋นตี้เรียบร้อย เออ ป้อหลวงเฮาไปไหน ป้อหลวง ป้อหลวง เอาเกณฑ์ขันศีล เกณฑ์ขันมังคละห้าข้อ เอาเกณฑ์ เกณฑ์ ป้อลามเอาไมค์ป้อจ๋ารย์แหละ ได้รัตนาศีลน่ะ อ้าว เรียบร้อยแล้วบ่ ศรัทธา ตั้งอกตั้งใจ๋ว่ากั๋น ลำเปิงออกมาดังๆ เน่อ เฮาจะรัตนาศีลนะ นี่ อันนี้เป๋นก๋านตี้ว่าจ๋ำลองจากวัดนะหลวงเน่อ หลวงเขาบ่ได้ไปวัดไปวา เดี๋ยวก็ว่าตวยกั๋นเนี่ยเน่อ ตุ๊ลุงตะปันศีลนะ ปันศีลห้าข้อเก็บไว้ดีๆ เนาะ ได้ไปวัดนี่ตวย เอาเนี่ย เอาบ้านเนี่ยเป๋นวัดเน่อ ตั้งอกตั้งใจ๋เน่อหลวงเน่อ เอาป้อลาม เอาเลย เริ่มเลย ลาแล้ว ขวายแล้ว เอา มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย อ้าว เฮาก็ไหว้พระฮับศีลกั๋นไป เป๋น ตี้เรียบร้อย ฮักษาไว้ดีๆ นะโลงเน่อ มังคละห้าข้อนี่นะ เนาะ เอาจ๋ำลองจากวัดจากวามา ป้อหลวงแม่หลวงเขาได้ไปวัดไปวาแต่เหิงเมินนานเนาะ เป๋นก๋านตี้ว่าเฮาบ่ละวัดละวา จ๋ำลองจากวัด เอาวัดเป๋นบ้าน เอาบ้านเป๋นวัดไป ศรัทธาเนาะ โดยเหตุว่าเฮาตังหลายนี่ ไปวัดก็มาแต่ไท้ แต่ว่าเฒ่าแก่แลหมอนไปแล้ว ไปยากมายาก สังขารบ่เอื้ออำนวย ลุกก็โอย นั่งก็โอยเนาะ ลูกหลานบ่หื้อไปแล้ว กั๋วไปตุ๊บไปตาวเนี่ย จะลำบากเนาะ ก็เลยว่า เออ อยู่กับบ้านกับจองก็ไหว้พระฮับศีลได้ ตุ๊ลุงนำไว้แล้วเนาะ ต๋อนนี้ไปจะไหว้กุลโลมกั๋นเน่อ ไหว้กุลโลมแล้วตุ๊ลุงก็จะแผ่เมตต๋าตวยกั๋นเนาะ ศรัทธา เวลาบ่เลิกบ่เต๋อจัง อ้าว ไหว้พระ เอิ้นไหว้กุลโลมกั๋นเน่อ กุลมันมีกุลหมด กุลข้าว กุลน้ำ กุลลม กุลไฟ กุลป้อ กุลแม่ กุลพระแก้วเจ้าตังสาม มันมีเนี่ยนะ สาธุ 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 โอกาสะ ข้าแด่พระติตาไลยพระแก้วเจ้าตังสามประก๋าน อันมีผู้ข้าตังหลายก็ขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เกาเกศา ผู้ข้าตังหลายก็ได้นมัสก๋านไหว้คุณพระปิตา 21 พระคุณมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 โกฏาก คุณพระธรรมเจ้ามี 38 คุณพระสังฆเจ้า 14 คุณครูบาอาจ๋ารย์ 10 คุณพระกรรมฐานมี 8 คุณไฟมี 6 คุณลมมี 7 คุณแม่นางธรณีมีอยู่ 21 คุณแม่น้ำคงคา 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุทะ คุณจตุจุตตาปริสุทธศีลมี 27 คุณอรหันตาคือมรรคสี่ผลสี่นิพพานนึ่งรวมเป๋นเก้า คุณอัสสะสะปัสสะสะนิวาสวาอัสสะ คุณพระวิหาร 84,000 หลัง คุณมหาเจติยะเจ้า 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนายังคุณแก้วเจ้าตังสาม คุณเจ้าตังหลายเหล่านี้จุ่งมาเป๋นสร้อยประดับสำหรับก๋ายประดับอันประเสริฐ แม้นว่าผู้ข้าตังหลายได้ดับเสี้ยงจีวิตไปใน เสี้ยงจีวิตสังขารไปในปี๋ใดเดือนใดวันใดยามใดคืนใดก็ต๋าม ดังอั้นก็ข้าขอ ผู้ข้าตังหลายก็ขออาราธนายังคุณเจ้าตังหลาย จุ่งได้มาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานาปัจจโย โหตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง อันนี้กุณโลมแบบย่อนะศรัทธาเน่อ ก๋านใค่ฟังกุณโลมก็ฟังต้านพระครูพุกเน่อ วรธรรมานาถ โอ้ วันนั้นเปิ้นพิมพ์ถวายเนาะ ตี้วัดต้นผึ้ง วันนั้นตุ๊ลุงก็ไปวัดต้นผึ้ง ต้านมหาธีรพันธ์ ธีรกิติ ปท 9 อันนั้นกุณโลมก็เปมาอันนึ่งนำได้เล็บ เปมาฉบับนึ่งนะ ก็โมนแหละ เมตตาบารมีธรรมครูบาเจ้าเสาคำเปิ้นนำเนาะ วันนั้นนะ กุณโลมนะ สักวันก่อน ต่อไปจะได้แผ่เมตตานะลุงเน่อ ลุงได้เออ ว่าตวยกั๋นเนี่ยเน่อ แผ่เมตตานะ เอาแผ่เมตตาก่อน สัพเพสัตตาสุขิตาโหนตุ สัตว์ตังหลายตี้เป๋นเปื้อนทุกข์ เกิดแก่เจ็บต๋าย ด้วยกั๋นตังหมดตังสิ้น จงเป๋นสุขเป๋นสุขเถิด นี่ เปิ้นเขียนว่าอี้นะ อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความเบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงมีความสุข จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขี อัตตานัง ปะริหะรันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยโควิดทั้งหมดทั้งสิ้นเถิด นี่ และขอให้สรรพสัตว์ทั้งหลายจงได้รับผลส่วนบุญกุศล ให้ทั่วตัวเทอญ ทุกถ้วนทั่วตัวเทอญ นี่ อันนี้นะ แผ่เมตตาเนาะ ส่งความปรารถนาดีหื้อเขาเจ้าตังหลายเนาะ ตังเป๋นเจ้ากรรมนายเวรต่างๆ ยังกิญจิ กุสลัง กัมมัง กรรมใดตี้เป๋นกุศล อันใดอันนึ่งตี้ข้าพเจ้าได้กระทำแล้ว จงเป๋นส่วนแด่ท่านผู้มีคุณทั้งหลาย มีบิดามารดาเป๋นต้น ตลอดจนเถิงเหล่าสัตว์อื่น ซึ่งเป๋นเพื่อนเกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น นี่ ขอให้ท่านทั้งหลายจงได้รับส่วนบุญกุศล ผลบุญตี้ข้าพเจ้าอุทิศบุญนี้เถิด ข้าพเจ้าขอตั้งสัจจะอธิษฐาน ขออานุภาพแห่งบุญกุศลตี้ข้าพเจ้าได้กระทำในวันนี้ ในครั้งนี้ จงเป๋นพลวปัจจัย เป๋นนิสัยต๋ามส่ง เกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดชาติอย่างยิ่ง จนถึงความพ้นทุกข์คือพระนิพพานด้วยเทอญ แหม หลวงว่าตวยแตนเหรอ ว่าตวยแตนเนี่ย จบแล้วเหรอ เนาะ โอ้ อันนี้แผ่เมตตาเน่อ ศรัทธาญาติโยมตังหลาย เฮาแผ่เมตตาไปหาสรรพสัตว์ เปิ้นว่ากั๋นเฮาแผ่เมตตาอี้นะ ส่งความปรารถนาดีหื้อเปิ้น แผ่เมตตานี่ต๋ามอาจ๋ารย์วัลลภ นามวงศ์พรหม เปิ้นว่า กั๋นเฮาส่งความปรารถนาดี เฮาแผ่เมตตา เหมือนกับเฮายกหนี้หื้อเปิ้นว่า นี่ เปิ้นเป๋นหนี้เฮา กั๋นว่าเปิ้นแผ่เมตตาหื้อเฮาก็ โอ้ เฮาเป๋นหนี้เปิ้น เปิ้นยกหนี้เฮา เอาเน่อ ตี้ยืมกั๋น 300 นั่นนะ ยกหื้อเอ๊ะ โอ้ สาธุเอ๊ะกะเนาะ โอ้ มันมีเป๋นหยัง เป๋นหยัง ศรัทธาญาติโยมตังหลาย เนี่ย เพื่อนร่วมโลกตวยกั๋น เกิดแก่เจ็บต๋าย มันเป๋นธรรมดา หื้อฮักกั๋นแป้งกั๋นไว้ ศรัทธา เดี๋ยวนี้นะ ฮักกั๋นแป้งกั๋นไว้ มีความเอื้ออาทรซึ่งกั๋นและกั๋น มีความเป๋นห่วงเป๋นใยกั๋น อย่างตุ๊ลุงก็เป๋นห่วงศรัทธาเนี่ย ศรัทธาก็เป๋นห่วงตุ๊ลุง ตุ๊ลุงไปเมืองไหนเน่อ อยู่บนดอยหั้นเนาะ เนี่ย กั๋นไปเน่อ ก็ขึ้นบ่ได้นะ บ่อยาก อันนั้นบ่ได้ไปก็ขึ้นมันงอม แต่ไปพ่องอยู่พ่องอะเน่อ ศรัทธาเน่อ โดยความเป๋นห่วงก็ขอบคุณตวยนะ แม่หลวงเขาว่า ไปเมืองไหนเน่อตุ๊ อยู่หั้นเนาะ เนี่ย ก็คันไปก็ขึ้นว่านั่นนะ เปิ้นมาเจิญน่ะนะ เปิ้นจะมาเจิญ เปิ้นว่านิมนต์ตุ๊ก็ นิมนต์เนาะ เอา อันนี้มาว่าต๋ามกำนึ่งก็ โอ้ เวลาตุ๊ลุงเนี่ย ก๋านดูกิจกรรมนี่เกือบชั่วโมงอะ หลวงอะ กิ๋นเวลาไปติ๊กๆ ก็บ่เป๋นหยัง วันนี้เป๋นกรณีพิเศษโดเนาะ ก็เดี๋ยวเฮาก็เปิดสายหลายๆ เอกอะ อย่าไปเหลือกำพระ นี่ ศรัทธาญาติโยม แล้วก็จะไปละกำผีต๋ายโด อันนี้เป๋นกำบ่าเก่านะ จะไปเหลือกำพระ เอ้อ เนาะ ศรัทธาญาติโยม พระนี่มันมีหลายอย่างเนาะ พระในบ้านเฮาก็มี คือป้อแม่ ป้อแม่นี่เป๋นครูคนแรกโด เป๋นพระในบ้าน เป๋นครูคนแรก เฮาก็เจื้อฟังเปิ้น นะ เปิ้นเลี้ยงใหญ่หน้ากล้าบานมา เฮาก็เจื้อฟังเปิ้น เหลือกำพระ พระคืออันเป๋นพระเจ้าคินเฮาอะ เป๋นป้อเป๋นแม่นี่นะ ก็จะไปลืมกั๋นนะ เปิ้นสั่งเสียหยังไว้นะ กำผีต๋ายก็จะไปละ ผีต๋ายป้อเปิ้นสั่งไว้อี้นี่ เนี่ยนะ กำผีต๋ายก็เอากำผีต๋ายนั่นน่ะมาว่าอยู่หั้นน่ะนะ เอา แล้วก็จะไปขายเสื้อผ้าเก่า โอ้ เอาไปฮอมมากั๋นเน่อ กำขายก็ เปิ้นว่าจะไปเหลือกำพระ จะไปละกำผีต๋าย จะไปขายเสื้อผ้าเก่า ซ้ำเติมมันดีอยู่อะ ศรัทธาญาติโยม นะ เปิ้นดีอยู่ เปิ้นก็เอามาซักมาฟอก เฮ้ย ก็เปิ้นก็เอามาจำหน่ายขายถูกเนี่ยนะ ซ้ำเติมก๋านทำขายก็เอาไปแจกลอ เอาไปแจกเปิ้นตึงเอานี่นะ โอ้ เมื่อก่อนนี่ผ้านุ่งโคใบ สมัยตุ๊ลุงเขาเป๋นบ่าว สมัยเป๋นคนบ้านนะ โอ้ ก๋วยเตี๋ยวยีนเนี่ย ผืนนึ่ง 120 นี่ มีปัญญาซื้อ ศรัทธาก็ดู เงินคำหาเข็มโลก เข้าของมันก็ถูกนะ เข้าของมันถูกแต๊ ก็อัน เปิ้นมาถามขายรถถีบอะ 300 บาท โอ้ เฮานี่ขายได้ ขายได้แต๊เน่อเนาะ ก็มีสตางค์อะเนาะ สตางค์ 300 เด้อนะหลวง เออ โอ้ เฮาก็กั๋นรถถีบนี่กั๋น ใผเอามาตั้งไว้ก็ดีนะ เอาอันนี้ รถปู้ดู เอาสักกะแดะ ก็มันจะเอาสุมาเด้อ เอาตี๋นข้ามไปแหมหลายนึ่ง กะแดะ กะแดะไปก็แอวกดไปอันนี้ มันเติก มันเติกอันนั้น มันเป๋นรถปู้อะ รถถีบอะ แล้วก็แอวกดไปมันเติก เขายังว่า อันนี้เปิ้นจะแป๋งมาหื้อไหนเนาะ เออ สักกะแดะรถถีบ แล้วรถถีบแม่ยังแควนหน่อย แล้วรถถีบปู้นี่กะ ก่อนนี้รถตี้ดังๆ ก็รถล่าเล่นี่กะเนาะ โธ่ กั๋นใผได้ขี่รถล่าเล่ก็เป๋นนึ่งอะเดิมก่อนนะ เนาะ อันนั้นไปตามไปละหั้นกะเดียวกั๋นนั้น กั๋นเปิ้นมึงหน่อยก็เอานี่ อันคุณเฒ่าก็เดิน หันรถเหมือนหันป้อหันแม่บ่า อันนี้ ก็มันโมนนี่เนาะ ของเก่า โอ้ เดี๋ยวนี้นี่มีอ๋อ มีกาเปิ้นปั่นขึ้นดอยนี่มีกา รถสเตอร์ลิงนั่นนะเนาะ อย่าไปเล่ากำบ่ดี นี่ กำบ่ดีก็บ่ต้องไปเล่า ไฟในอย่านำออกก็อย่า ไฟนอกอย่านำเข้า จะไปเล่ากำตี้มันบ่ดี มันบ่เป๋นกำเป๋นมงคล นี่ อย่าไปหนีจ๋าเหตุหลีดลอย เหตุหอย เฮาเป๋นจะหื้อ ศรัทธา จ๋าหลีดเหตุหอยเฮาเนี่ย มันเป๋นจะใด เฮาก็จะไปละ ไปอันละข้ามประเพณีเฮาเน่อ แอมก่อนเนี่ยก็อ้างกับศรัทธาญาติโยมตังหลาย เฮาว่าอู้เถิงว่าเดี๋ยวนี้มันก็ซ้ำเติม มันก็บ่เต้าบ่แต้นเนาะ บ้านศพก่อนเนี่ย เปิ้น 3 วัน 7 วันก็ดู เปิ้นเจียนจะสังกะหะปาปึกนะ เปิ้นไหว้ต๋าหื้อต๋า โอ้ กั๋นเปิ้นต๋ายไปแล้วเนี่ย เจ้าเตยเปิ้นจะลืมหยังจ๊า จะมาสั่งเสียลูกเมียลูกหลานจ๊า เปิ้นอาจจะเข้ามาเข้าฝันกับเนี่ย กั๋นเปิ้นสังกะหะแล้วเปิ้นเข้าคุ้มได้วะนะ เตวบุตรเตวดาหอเฮินก็เมื่อเข้าคุ้มวะ จะแต้มแต้มหมดเนาะ ก่อนตุ๊ลุงผ่อหนัง ผ่อละครทีวีช่อง 7 นะ โรงแรมผีนะ โอ้โธ่ แต่กะ มันก็เป๋นอย่างอั้นแต่นะศรัทธา เปิ้นต๋ายแล้วก็มัน เปิ้นห่วงหาอาวรณ์ ห่วงหาอาวรณ์ เข้าของสมบัติพัสถาน ห่วงลูกห่วงเมียนะ แล้วก็เปิ้นไปสังกะหะอีกอะเนาะ เข้าคุ้มได้อะศรัทธา แล้วก็มีเตวบุตรเตวดาฮักษาตั๋ว เปิ้นตะไว้เมื่อเข้า ดู แหม นี่ดู เอ้า เดี๋ยวนี้กุมก้องว่าอัน ปู่จารย์เวนตาน อีตัง ยังเกจิ ได้เวลาแล้วเน่อ ใผอยู่ตังหลุมอะ จีเตียนตี้จะโตงเน่อ ก็ตุ๊ลุงเขายังบ่ได้ลุงไปได้ เอาไอ้หั้นเอาอะ เฮาก็เอานี่เปิ้นหมอก็หมอ อันนี้ของเฮาหลังจะได้อะนะ อีตัง ยังอันยังวะ ยังเกจิ กุสาลัง ก็ ยอม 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 ก็เดียวแล้ว สาว อันนี้ก็ พ่องก็ว่ายังถอนคนเดียวก็มีอะเนาะ ถอนปราสาทอะเนาะ แต่เฮาก็ไปคนละมุม แต่มันใจ๋ลำจะมีเนี่ย จำเตือเปิ้นก็มีซองนะ มันมีก็บ่เป๋นหยังอะ ของเป๋นหน้าตี้ของเฮาอยู่แล้ว มันยังบ่จะเอาหมดอะ เอาก้อมเอายอยหมดตี้ก็ เปิ้นเสียงหนักก็นะ อกเจ้าภาพปอตะสีกอยู่หั่นน่ะ แล้วจำเตือมันก็เป๋นตี้งืดนะศรัทธา มันก้องปอก็ดี แม่ก็ดี ต๋ายปุ๊บ ปุตโตสังมาแล้ว หยังไอ้เอื้อ ต่างกั๋นเลี้ยงลายหมด ปูดโอ้ ต่างป้อมกิ๋นแต๊ๆ เลยเนาะ ก็มันเปิงก็อ้ายกะศรัทธา มันแปงอย่างไอ้เอื้อนี่นะ ไอ้คอกิ่วเนี่ย ก็อย่าไปอั้นเลย กะปินเฮาทำไปขอกิ๋นกับเปิ้นเนาะ สตางค์ก็มีซื้อกิ๋นเอาเนาะ เนาะ มันตะเสียงสักตะฮือนึ่ง สุมาเนาะ ต่างป้อมก็นี่ยายกองทึบไว้นี่ โอ้ กิ๋นกั๋นแต๊เนาะ แต่ตังดอยหล่อนี่เปิ้นรณรงค์เนาะศรัทธา งานศพงานเศร้างดเหล้าไว้อาลัย นี่ก็มีแต๊ดู เปิ้นก็บ่ลำจะเล่นกั๋นนะ ยิ่งเอาศพไว้วัดซ้ำฮ้าย ก๋านพนันก็ตึมหลิ้นเนาะ เหล้ายาปาปิ่งนี่ก็เล่นกับเขานั่นก่ะเนาะ ฉะนั้นก่อนกำเดียวนี่จะไปลุลาง จะไปลุประเพณีเปิ้น ก่อนนี่ก็ 3 วัน 7 วัน เก็บกระดูกมาสังคหะ ตานน้ำตานธรรม ตี้บ้านตี้จอม เดี๋ยวนี้เอาอีกแล้ว อ้าว อย่าไปหนีจ๋าหลีด อย่าไปบีบเลิดกับปู เนี่ย ก๋านเปิ้นยืมสตางค์กั๋นนะ ศรัทธา อย่างสมมุติว่าเปิ้นมายืมสตางค์ตุ๊ลุงไว้เนาะ ตุ๊ มีเหรอ วันนั้นขอยืมสักปันหน่อยนะ มาถามเลิดกับปูไก่ มันเป๋นกำแป๋ใจ๋อะนะ มี บ่ใจ้ว่ามี แต่มันมีมันนักนะ ตางตุ๊ลุงก็มีอยู่นะ มองกุ้มใจ๊กุ้มจ่ายนะ ศรัทธาเอ้ย กุ้มกับอินเทอร์เน็ตพ่องเนี่ย มันก็มีหลายแหละ บ่ก็มีหลายก็ซื้อรถมึนแล้วก้า มีรถก็มันก็ดีไปอย่างนึ่งนะ ตุ๊ลุงนี่ก็แล้วว่า ถ้าว่าจะไปไหนราชก๋านตั๋วเก่านี่นะ จะไปออกก๋านหั้นหั้นนี่นี่ก็โทรหาหลานมานี่ รถตี้นี่เปิ้นก็มีสองคัน หลวงพ่อก็ไปไหนก็เอารถไปเลย เฮาก็เกรงใจ๋เปิ้นเนาะ ถ้าว่าราชก๋านวัดอะ ตุ๊ลุงไปนิมนต์เหรอ ไปไล่นิมนต์ต๋ามวัดต๋ามวาเน่อ เฮาก็เอารถไปเต๋มตี้ราชก๋านวัดโลด แต่ถ้าคันโดยส่วนตั๋ว ตุ๊ลุงมันมีหั้นอย่างนะ มันจะหื้อ มันบ่เกรง มันเกรงใจ๋เปิ้นอะ นะ มันขี้เกรงใจ๋เปิ้น อันเป๋นอั้นเนาะ ความเกรงใจเป็นสมบัติของคนผู้ดีนะ คนเกรงใจ๋เนี่ย โอ้ นี่รถใผเนี่ย เอากุญแจมานะ เอากุญแจมา กุญแจ รถนี่เปิ้นจะหื้อยืมกั๋นนะ ศรัทธา เปิ้นหื้อยืมกั๋นก็มีรถ เกิดว่ามันเอาไปแล้วไปขนไอ้ร้ายมาเหรอ มันเอานั้นปอกใส่นะ จี้ตำรวจมาแล้วแน่ อี้ดู มันไว้ใจ๋บ่ได้นะ ศรัทธาญาติโยมตังหลาย ไปหื้อไปยืมเน่อ ซ้ำเตื้อเนี่ย มันปอตะลุอยู่หั้นนะ เฮาไปยืมเปิ้นน่ะ มาซุบแตดเฮาได้ซ่อมเปิ้นนะหมอเอี้ย แจ็คพอตแตกแล้ว มันปอตะดีลุอยู่หั้นแล้วนี่ เฮาไปยืมเปิ้นก็มาซ้ำมาซุบจับเฮาปอดี ได้ซ่อมหื้อเปิ้นนะหมอเอี้ย เอี้ย ศรัทธาญาติโยม เฮาจะไปใจ๊คนอื่นก็ได้เกรงใจ๋ ก็ฮ้องหลานมา เตื้อก็ไปส่งตุ๊ลุงกั๋นละบ่า ไปตี้หั้นตี้นี่ ซ้ำเตื้อก็อัน กำปิ๊กมานี่ก็ขอเปิ้นไต่ๆ เน่อๆ อัน รถเคิงมีสักคันเน่อ เอาไปส่งตุ๊ลุงกั๋นละเนี่ย ซาเล้งก็ได้อะ ตุ๊ลุงก็ว่าอ่อนน้อมเนี่ยนะ ซ้ำเตื้อก็ ตุ๊ลุงนี่นั่งได้หมดอะนะ ซาเล้งก้า รถเคิงก้าเนี่ย ลุกจากดอยน้อยเนี่ย ไปใจ๊คนไข้โฮงยาละปูน ก็เอารถเคิงนะ โห รถไปเม้ง เม้ง เม้ง สะท้อนมาเม้งๆ แหละ ไปหมดอะนะ นั่งได้หมดอะ เมื่อก่อนเฮาขี่พอล้อว่ะเนาะ ขับล้อ จะไปถามเลิดกับปู จะไปหับประตู๋หนีบมือตัน ปุโธ่ มีหั้นเตื้อเนี่ย อันนี้บ่ใจ๋ขนาดแล้ว ก็ขึ้นรถด้วยกะ มันได้มือเฮามากำเนี่ยฮะ ลุงนั้นก็มาหับกรุ๊ปเอาในบนกับมือเฮาอะ ตั๋วหนีบมือโลด ตั๋วรถอะ โอ้โห ผองอนมันนี่มันไขว่ ผองอนมันนี่มันไขว่อะ ได้คนเฒ่านี่อย่างได้น่ะ ก็มันไม่ได้ตั๋วนี่ อย่ามืออย่ามาเข้าไปตางในน่ะ ก็มากำอยู่ตี้อันตั๋วตี้เปิ้นตะงับอะ มันตั๋วรถนะ ใส่นี่ ปุโธ่ มันดังกรุบซะกั๋นเนี่ย กึ๊บ มันปุโธ่ มันนึ่งต๋าเหลืองเมืองมืดหมดแหละ ผองอนมันจับ โอ้ มือตุ๊กอะเนี่ย ก็แม่นอะกะนี่ โอ้ย เดี๋ยว เอาโอ้ยจะเบื่อ อ้าว จะไปต้านก๋านเมืองนะลุงเน่อ นี่ ก๋านเมืองนี่นะ มันบ่ดีต้านนะ ศรัทธาเน่อ แล้วอย่างว่าอัน เฮาไปอู้เรื่องก๋านเมืองน่ะ มันพรรคนี่มันหลายพรรคโด ศรัทธาเนาะ ขนาดครอบครัวเดียวกั๋นนี่มันยังต่างพรรคก็มีนะ แต่ก็ผิดหัวกั๋นนี่เนี่ย เปิ้นบ่อู้ก๋านเมืองเนี่ยเนาะ ศรัทธาเนาะ ไปอู้เรื่องก๋านบ้านก๋านเมือง อันนี้เปิ้นถึงห้ามอู้เด็ดขาดนะ วิทยุเนี่ยนะ แล้วก็ศรัทธาไปเถียงแข่งต้านี่มาจื้อน่ะ ไปเถียงแข่งต้า เฮาต้ากั๋นบ่ อ่ะ ต้ากั๋นบ่ เฮาว่ามันตกบ่ะ ตกเออ เฮาว่ามันตก มันตก เขาใส่กั๋นน่ะ อันหมอนั่นก็ฮู้เรื่อง อันมันขี้เหล้าไอ้อื้อนะ มันเมาเหล้านะลุง แล้วมันนั่งตี้เก้าอี้นะ นั่งตี้เก้าอี้ นั่งเก้าอี้นะกะ งุ่มแง่ งุ่มแงก ตะกูลแหลม กูลแหล แล้วก็ตังหลังเขาใส่กั๋นน่ะ ใส่เงินนะ คิดว่าตกก่อบ่ะ เฮาว่ามันตกบ่ะ ตก มันตก ตก มันตก เออกะ ก็เดี๋ยวไปมีไห้ด้วยอ่ะ โอ้ อ้ มันตกลงหั้นนะ ปุ้นนะ มันจะมีสไตล์มันเด้อลูก ไอ้อือเกินน่ะนะ กิ๋นเนี่ยมันฮู้ตึกฮู้เต้า จุ๊บปะนั่งเก้าอี้แล้วว่ากุนเลยตึงเก้าอี้ ไอ้อือ จะไปแข่งต้า แน่ จะไปคบค้าบุญหลังคุณ แน่ จะไปก้า เปิ้นว่าทำนาบุญหลังคุณน่ะ ศรัทธาญาติโยมนะ ทำนาบุญหลังคุณน่ะ เปิ้นเยียะก๋านหื้อมันต๋ายอะ มันเก็บกาโหยอะนะ มันได้กิ๋นกาโห แต่ตี้เปิ้นมาแป๋งวัดเนี่ย เฮาไปดีไขโห เปิ้นมามุง มามุงอันกุฏิหลวงพ่อ มากำ 10 ป๋าย ละอ่อนวัยรุ่นก็มีนะ เขาเยียะก๋านดีขนาดแหละ นั่งอยู่กั๋นเป๋นแจ้น เป๋นแจ้นนะ ยืนนั่นน่ะ ดินนั่นน่ะ กระเบื้องน่ะ สี่แพ็คนั่นน่ะ มันเอาโหงกำสอง กำสองนะ เอาผ่อมันนะ เอาหม้อนึ่งโหงขึ้นบุญ แหมแจ้นนึ่งโหงขึ้นบุญ แหมแจ้นนึ่ง เอามัน เอาเรียงรายไว้ก่อนดู เอาซ้อนกำสามกำสี่ก่อนดู แล้วเถิงจะมามุงต๋ามกำนะ เอาขึ้นหื้อกำนึ่งเอ๊ะกะ นะ ป้อเล้งมันก็มีหยัง ป้อเล้งมันเป๋นคนเอามาส่งดู โทรศัพท์หากิ๊กดีๆ โทรหาใผบ่ฮู้เนาะ ก็ได้มายื้อกำนึ่งเอ๊ะกะ แล้วก็ อัน ผู้ก็มานี่ โอ้ มาจากแม่ออนเหมือนกั๋นนะ มันจะของไก๋ๆ เนี่ย บ้านไอ้พลเขาอะ จากบ้านแม่ออน อำเภอแม่ออน บ้าน มามุงหลังคากุฏิหลวงพ่อ มันหลังใหญ่เนอะ โอ้ เพียง 2-3 วันมันก็แห เพียง 2-3 วันเหมือนกั๋นเนอะ เอ๊ะ ก็ศักดิ์สิทธิ์เหมือนกั๋นเนอะ ศรัทธา วัดพระธาตุดอยน้อยเนี่ยนะ หลวงพ่อก็ว่า โอ้ ก็นึกว่ามันเป๋นไปบ่ได้ แป๋งวัดเนี่ย แป๋งกุฏิเนี่ย บ่เถิงปี๋อะ ศรัทธา บ่เถิงปี๋ บ่เถิง 12 เดือนนะ เริ่มตั้งแต่กุมภาปี๋แล้วเนี่ยเนาะ ก็มาขึ้น เอ๊ะ เดือนหยัง มีนาก้า เฮ้ย มันจะมีนาเฮ้ยใด เนี่ย หลังปี๋ใหม่แล้วเนี่ย ก็ตกเข้าไปเป๋น 3 ล้านว่าซะนะ เนาะ เงินเก๊ามีอยู่ 6-7 แสนนี่ก็ยืมเปิ้นมาอยู่นะ ยืมกองทุน กองทุนหยังอะ เงินวัดนั่นนะ แล้วเดี๋ยวนี้ก็เป๋นหนี้กองทุนนะกะ มันมาต๋ามนาบุญเฮ้ย เอาผ่อนะ หลวงพ่อว่า โอ้ เดี๋ยวนี้ยังแควนน้อยตุ๊ลุง อันก่อโบสถ์นี่ก็เปิ้นฮับแล้ว เนี่ย เปิ้นมีลูกศิษย์ดอก แล้วก็ โอ้ เดี๋ยวนี้ยังแควนน้อยตุ๊ลุง หยัง หลวงพ่อ กระเบื้องตำบลเนี่ย มีคนฮับแล้ว เนี่ย มันมีคนฮับ แต่ โอ้ มันมาต๋ามนาบุญ โอ้ ลูกศิษย์ลูกหา ตังสายไปในพ่อง ตังนอกพ่อง เนี่ย นะ ตุ๊ลุงก็ฮอมเปิ้นได้ 1,500 ไง ฮอมเปิ้น 1,500 เปิ้นแป๋งห้องจะดีอะ มีตี้ผิวเนอะ มีห้องน้ำ มีหยังเรียบร้อย แล้วพุก บึดตุ๊ลุงก็ไปนอนเปิ้นนี่ นอนตี้ห้องใหม่เปิ้นนะ หลับดีปุโธ่ แล้วก็ถ้าว่าจะออกรายก๋านนี่ก็ ตุ๊ลุงก็มานอนต๋อนนี้ แต่วันปุธไปแล้วนะ ปุธ พฤหัส ศุกร์ เสาร์ เนาะ เสาร์นี่บึดได้นอนปุกอะ โอ้ เถิงไหนอะ นอกเรื่องละ อย่าไปขี้ ทำนาบุญหลังคุณ นี่ แล้วก็ศรัทธาญาติโยม อย่าไปอมของใหญ่ อย่าไปไต่ตางผิดก๋างป่า นี่ อย่าไปไต่ตางผิดก๋างป่า ก็เฮาลุงตางนี่ก็ศรัทธา เฮาลุงตาง สมัยเมื่อก่อนไปหาเห็ดก้า ไปกุมถ่านก้า หรือว่าไปแพะไปป่า ไปเลี้ยงควายในแพะในป่า กั๋นลุงตางนะ ขึ้นเก๊าไม้อันนี้ บ้านเฮามีตางใดบ่า นะ เมื่อก่อนนี่มันเก๊าไม้ใหญ่ก็มีอยู่เนาะ ขึ้นเก๊าไม้ผ่อหาดอยน้อยนี่กะ เอาดอยน้อยมีปูนน่ะ ตรงไปได้ ไปตี้ดอยน้อยได้ตึ้มหลุง มันตึ้มผิดอ่ะ เนี่ย มันอยู่แต๊ดกั๋นอ่ะ ไปตางหันดอยน้อย ดอยน้อยก็หันอยู่เนาะ ไปเตื้อนี่ ปุโธ่ หลุงเข้า หลุงเข้า ปดอะ พดวัดสุวรรณวิหารน่ะ ดู ก่อนหลุงป่านะ หลุงแพะหลุงป่านะ พอจะเถิงวัดสุวรรณวิหาร ป่อนเปิ้นแป๋งใหม่ดู สุวรรณวิหารนี่นะ เปิ้นแป๋ง แต่ท่านอาจารย์เขินคำน่ะเนาะ เปิ้นแป๋งอะ อ้าว อย่าไปเอาไฮ่เอาดาวเอาเดือน นี่ โอ้โธ่ ได้เนาะ เดี๋ยวนี้ได้หมดอะ ได้ตึงดาวตึงเดือนอะ ป้อแม่ก็อินดูลูกเนาะ ลูกใค่ได้หยัง ใค่ได้ดาว ใค่ได้เดือนน่ะ เอารถใหม่ก้านก็ได้แล้วเนาะ ตึงดาวตึงเดือนน่ะ รายเดือนก็อี่แม่นั่นน่ะ แต่รายตึงดาวก็อี่แม่น่ะ เอ๊ะเนาะ โอ้ เลี้ยงลูก ลูกเป๋นเตวดา แล้วก็ซื้อรถซื้อลาหื้อ แต่ไปขับโวยเข้าเจียนนั่นล่ะเนาะ ไปขับโวย อย่าไปเขียนกำบ่ดีไว้ปางข้าง นี่ เขียนกำบ่ดีไว้ปางข้าง อย่าไปล้อมโฮ่กั้นตางเตียว เปิ้นว่าตึ๊ดโฮ่นี่มันดีนะ ศรัทธาญาติโยม ตึ๊ดโฮ่บั้นโฮ่ ตึ๊ดแม่น้ำ แผ่กระแส แผ่ต้านเนี่ย เปิ้นว่านะ เปิ้นว่าบ่ดีอะ อย่างตุ๊ลุงเนี่ย โอ้ ไปแผวแผะแผวป่าแผวผานังบุ่น ไปจะหื้อ มันออกเมอตวย ขอนิมนต์ตุ๊ลุงเข้าไปสวดถอนกับเด้ออะ ไปแผวแผะแผวป่าบุ่นนะ มันออกเมอออกหมอ ว่าอัน อี่ปอนั่นน่ะนะ เปิ้นไปแป๋งไปกั้นผนัง แล้วไปตึ๊ดตางเตียวผีว่ะ ดู ไปตึ๊ดตางผีว่ะ ก็เยี่ยมวิ่นในผีอะเนาะ ทันเตมันจะมีนะ ก็เยี่ยม แล้วสุมาเน่ะ ปื้นตี๋นฟังลง เปิ้นว่า ไปได้เล่งไงเน่อ มันไปเยียวเสียหัวผีว่ะ ดู ก็มาเยี่ยมวิ่น แต่อันนี้มีนะ ศรัทธาญาติโยม สุมาเน่ะ ปื้นตี๋นฟัง เปิ้นไปออกเมอว่ามันไปเยียวใส่หัวผีว่ะ แล้วผีก็เปิ้นไปคำไปเขมันจอมเจาะดอดอย มันได้อย่านอนหลับ ผีอะเนาะ เออ แล้วก็ได้ไปเล่งอันนี้ซะนะ เนี่ย ศรัทธาญาติโยมตังหลายเอ้ย ตี้กึ๊ดตี้จา มันกึ๊ดมันจาว่า ขอไปนิมนต์ตุ๊เจ้าสี่ต๋นเน่อ ไปสวดไปถอนเหีย เออ แล้วก็ไปเยียะก็อยู่สุขสบายมา เนี่ย มันจี้ดู นะ ไปสวดไปถอนตี้กังตี้หยัง แต่ตึ๊ดตุ๊โฮ่กา ขาง ตุ๊ลุงเกยก็ไปขางนะ เปิ้นหมายไว้แล้วนี่ หมายไว้แล้วอะ จะแป๋งตุ๊โฮ่แต่นี่นาตุ๊ นะ ของตุ๊บ่องตุ๊โฮ่กำละ เอาผ้าแวงเฮานี้แล้วก็ไปฟัน ฟัน ฟัน แต๊ดเนี่ยเน่อ โอ้ แต๊ดเนี่ยเน่อ นานเน่อ แต๊ดตี้นี่เน่อ ตุ๊เงินตุ๊ทองนะ เงินคำกำแก้วไหลเข้าหอเข้าเฮือนเข้าคุ้มเข้าโฮ่เน่ออะ ว่าเปื้อหน่อยนี่ แต่แต่งก็ชยันโตโพธิยามูเล เอาละ เอา ต๋อนนี้ไปแป๋งเต๊อะ มีปัญหาเอ้ยเนาะ ตุ๊แก้กึ๊ดแล้วเอ้ย อันตี้กึ๊ดตี้จานี่ จิตุ๊เขาเข้านี่เนาะ เออ อย่างงานศพงานสาก็ดีก็ต๋าม ว่าเฮือนใหม่หยังก็ต๋ามนะ กั๋นตุ๊เจ้าไปมันเป๋นตี้ว่านำแล้วนะ แล้วก็ไปกั๋นนะเนาะ ศรัทธา เอาอกเอาใจ๋กั๋นไป ศรัทธาญาติโยมตังหลาย อย่างว่าเปิ้นไปงานศพงานสาปี๋ใหม่แล้วจำได้นะ ก่อนนี้งานศพงานสาแล้วนะ ไปป่าแหวเลยนะ เสียศพแล้วนะ ตุ๊ลุงเขานี่ยังบ่ได้ปิ๊กวัดเน่อลูก ไปเฮือนยินปู้น เฮือนยินก็หมายความว่าเฮือนตี้เปิ้นเสียศพแล้วเนาะ ไปนั่งสวดมนต์กั๋นเนี่ย แล้วก็มัดมือนั่นนะ ปุโตปอตะดีนอกอะเน่อ อันก่อนเนี่ย ไปมัดมือตื้อขวัญน่ะ ก็คนตึงงานเนี่ยเนาะ โอ้ สำเตอปอเจ็บมือแล้วมันปุ๊ด เจิกอันน่ะ ไม้มือก็มาเหนียวอะ ก่อนฮีตเก่าฮ้อยเดิมเดียวกั๋นเนาะ จะปกหอยอเฮือนก็ใจ๊ตุ๊เจ้า นี่ไปสวดโขมเสา เวลาลูกเจ็บไข้บ่สบายก็ดี ไปสวดต๋ามสี่แยกสามแยก เอาบาตรโขบโห เพราะว่าสวดสังฆาว่ะนะ สวดผ่าสังฆาว่ะ เพราะเดิมพังก่อนนะ แปลกเหมือนกั๋นนะ ศรัทธา ละอ่อนตี้มันมีแอบแฝงเนาะ ตั้งแต่ก็ผีคำผีเคกั๋นเนี่ย ก็มาสวดไปสวดไปเถิงอัน ยันตุนนิมิตัง อวมังคลัง เนี่ยนะ ละอ่อนไห้นะ เอาว่า เอาอัน เอาสามแยกเนี่ยเน่อ ตุ๊เจ้าเฮ็ดต๋นนึ่งก็เณรเฮ็ดสามต๋น ก็กำกุญแจผ้าเนี่ย เอาตึงจ้อเนี่ย ตึงจ้อเนี่ย ตุ๊ลุงว่านะ ตึงจ้อ ตึงจ้อ เอาแม่เต้าเฮเนี่ย แล้วเอาอัน เอาบาตรนะ แม่ เมมันก็นั่งเฮ เอาลูกมันใส่ตัก แล้วก็ปอมันก็เอาบาตรโขบโหเน่อ เอาบาตรโขบโหเน่อเนี่ย สวดปอจะจบแล้วเหลียวผ่อตางปื้นนะ ปุโต เป๋นว่ามาโขบเมบ่ มายังมาโขบลูกมันปู้นนะ เดี๋ยวเอาให้ใหม่นะไง เอาโขบโหเมว่ะ นานก็ได้แหละ อ้าว เถิงไหนละ จะไปตึ๊ดตางเตียวเน่อ แล้วจะไปเตียวปันปอแม่ ไปเตียวไปขอปันข้าวปันของปันสมบัติ ปอแม่ย่ำต๋ายเถิดนะ ปอแม่ย่ำต๋าย มาขอแบ่งเนี่ยเนาะ โอ้ ไปฟังเน่อ ศรัทธาเน่อ ป้อหลวงแม่หลวง ไปมาฟังเน่อ เวลาเฮาย่ำยังดีๆ อยู่นะ ไปมาฟังปันข้าวปันของเขาเตอ ไปมาฟังถอดเขี้ยวถอดงาเตอเน่อ เออ เอากั๋นต๋ายไว้ก่อน ทำเตอเขาได้ไปแล้ว เขาจะเอาไว้ตี้เขานะ แบ่งกั๋นแล้วก็เอาไปมารังวัดให้ก็ เออ ได้ตี้ดินแล้วบ่ มันก็เอาไป เอาสตางค์มาละ ตี้ดินตี้หยังก็ ใบหยังก็อยู่ธนาคารพวกนี้ เขาก็กิ๋นกิ๋นจ่ายจ่ายไป เอาแล้วกำนั้นนี่ ตี้เฮามีแล้วนี่ ไปอยู่ตวยอี่หล้าก็ผัวมันบ่สู้ ไปอยู่ตวยบ่าอ้ายเก๊าก็เมมันสู้ ต๋อนนั้นคนเฒ่าเวละ เอ้ย ฟังถอดเขี้ยวถอดงาในโลงเน่อ เอาไว้กั๋นต๋ายพ่อง เนี่ย มันเป๋นจี้ดอก จะไปปันข้าวปันของ จะไปหีบไปปันข้าวปันของ ป้อแม่ยังมีจีวิตอยู่ ป้อแม่ยังบ่ต๋ายเต๊อะ ขายหน้าเปิ้นจาวบ้านหมู่บ้านเน่อ เนี่ย แล้วจะไปเก็บกำอู้ฟู่ไปมา อย่าไปหากำมายาจุหลายเน่อ จบ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นกำบ่าเก่าเล่าไว้ หนังสือของ อันนี้หนังสือที่ระลึกเนื่องในงานพระราชทานเพลิงศพ หนังสืออนุสรณ์ของต้านพระครูกิติวัฒนสุนทร ครูบาตุ๊เจ้า ตุ๊ลุงดวงดีอะ สุนทโรอะนะ โอ้ เปิ้นเป๋นอดีตเจ้าอาวาสวัดบ้านถ้ำเน่อ อดีตเจ้าคณะตำบลยางคาม ตำบลยางคามนะ 2558 ก็นั่นแหละ เออ 2558 เออ เหมือนนี่แล้ว 58 ได้ ต๋อนนั้นตุ๊ลุงก็ยังได้ไปจ้วยงานไปอยู่แล้วนี่นะ ครูบาดวงดีนั่นนะ วัดบ้านถ้ำวะ วัดบ้านถ้ำห้วยน้ำขาวปู้นเน่อ โอ้ย วัดเปิ้นใหญ่ วัดเปิ้นงาม วัดเปิ้นใหญ่เปิ้นงาม เปิ้นจะยกยอฟ้า ยกยอฉัตร เปิ้นก็มานิมนต์ตุ๊ลุงเหมือนกั๋นนะ ตุ๊ลุงอะ ตุ๊ลุงดวงดีนี่นะ แต่ก็เป๋นอนิจจังเด้นะ วัย 66 ปี๋ก็ได้ดู เปิ้นล่วงลับดับขันธ์ไปนะ เอาละ ศรัทธาญาติโยม เอานี่มาว่าต๋ามกำนึ่งเกินนะ ว่าไปเต๊อะน้อยเต๊อะน้อยเนาะ ศรัทธาเน่อ เปิ้นว่า อันนี้นี่เป๋นหนตางตี้เฮาบ่ตกต่ำ ถ้าเฮามีคุณธรรมสี่ห้าข้ออันนี้นะ เปิ้นมีหยังพ่องตุ๊ลุง เปิ้นว่าขยัน ขยันก็คือคักอะ คักก็คือหมั่นน่ะ นะ มันว่ามันจะเหมือนกั๋นดู ขยันนี่เป๋นกำก๋างๆ กำไทย คุณ หมั่นนี่ก็เป๋นกำเมืองเฮาเนาะ คักนี่ก็คนกำเมืองเฮา หมั่นเวกหมั่นก๋านนี่ก่ะเนาะ ฮู้จักเก็บนี่เนี่ย ศรัทธาญาติโยม ช่วงนี้นะ ระยะนี้นะ ใผมีเงินมีคำ ใผจะไปแปะไปเจอหยังเปิ้นมา จะไปผ่อนหยังเปิ้นมาเน่อ เขาขอเงินคำห้าเข็มนะ แล้วก็ศรัทธาญาติโยมตังหลาย เถิงวันนี้คนเฮาอยู่ยากนะ คนตกงานหนักนะ จะไปประมาทเน่อ หันในคลิปในไลน์ก็เป๋นดีโก๋นะ ศรัทธา เปิ้นสะตึดเอาสร้อยคอคำก้า สะตึดเอากระเป๋าก้า แต่งลุงรถเก๋งมาว่ะ ถามว่า เส้นตางปี้ เส้นตางซ้ายขวานี่มันไปตางใดหาเนี่ย เปิ้นเผลอกำเดียวสะตึดเอากระเป๋าเปิ้นไปอะ ในคลิปนะ ศรัทธา เปิ้นมาผ่อ เข้ามาตวยภายในคุ้มพี้ก็มีว่ะ เข้ามาตวยในคุ้มนี่สะตึดเอา น่ะ เปิ้นย่ำแตนห้ามตู้ฮู้ กั๋นห้ามตู้ฮู้แล้วก็เตียวขึ้นบุญปู้นเนี่ยนะ ศรัทธา โอ้ เป๋นดีโก๋เหมือนกั๋นเนาะ เป๋นดีโก๋เหมือนกั๋นนะ เนี่ยขยันนะ ศรัทธาเนาะ เก็บเงินเก็บทองไว้ดีๆ มีเงินมีทอง ก็ใจ๊บริหารหื้อมันเป๋นประโยชน์ บริหารเงินทองดีๆ เนาะ อันใดแปะอันใดหยังก็ อู้ นาแก่ อินดูเปิ้นนะ อินดูเปิ้นตี้เปิ้นผ่อน อันนั้นนี่เปิ้นผ่อนมาก่อนแล้วอะ มาเถิงวิกฤตต๋อนนี้ก็เป๋นดีอินดูแต๊ๆ ตุ๊ลุงไปวันนั้นเมืองปานเนี่ย ผ่อต๋ามน้ำต๋าหนตางนี่ ร้านก๊าร้านขายเนี่ย ป่อยหญ้าหุ้มหมด โอ้ เมื่อก่อนถ้าจะรุ่งเรืองหน่อยเนาะ ลานจอดรถก้ำเนี่ยก็ โอ้ โต้กว้างใหญ่ เดี๋ยวนี้เฮาผ่อนี่ปิดต๋ายกั๋นไปจะหลายอะ ศรัทธา เพราะว่า อัน คนเปิ้นไปนั่งร้านก้ำเนี่ย เปิ้นก็ อย่างโรงแรม ศรัทธาญาติโยม นะ อย่างอาจ๋ารย์พระครูว่าน่ะ โรงแรมเนี่ย ผลกระทบขนาด โรงแรมนี่มีอันพนักงานเปิ้นก็มีเนาะ บอยโรงแรมเนี่ย จะไล่ออกเนาะ ก็อินดูอยู่กั๋นมาเมินแล้ว เปิ้นก็เลยว่า มันต้องไล่ มันต้องลา มันต้องไล่หยังออกอะ มันต้องปลดอะไรนะ เปิ้นว่าขอได้กึ่งเดียวก็ยังดีอยู่อะ ดู คนงานเปิ้นก็ดีนะ ตึงวันนี่ กู้ปี๋กู้ก่อนนี่ ยามรุ่งเรืองนั้นได้เดือน สมมุติว่าเดือน 10,000 นี่เนาะ เดี๋ยวนี้ขอลดกึ่ง ขอได้ 5,000 ก็ยังดีอยู่อะ ดู ต่างฝ่ายต่างหันใจ๋กั๋นเนาะ ศรัทธา ช่วงนี้ระยะนี้นะ หันอกหันใจ๋ ตุ๊ลุงก็จัดหันอกหันใจ๋อะเนาะ เพราะว่าสถานการณ์มันเป๋นอย่างอี้ ศรัทธาเอ้ย หันใจ๋ซึ่งกั๋นและกั๋น ฮักกั๋นแปงกั๋นเนาะ ปี้ๆ น้องๆ ก็เหมือนกั๋นแหละนะ แบ่งเบาภาระกั๋นนะ ใผมีก็ ตุ๊ตี้ตุ้มตี้มกั๋นไป ข อกั๋นไป หยังกั๋นไป เนาะ ฮักกั๋นแปงกั๋น หยังก่อตี้อาจ๋ารย์พระครูว่า ฮักกั๋นเหมือนพี่ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติ ประเทศชาติของเฮานี่ก็ก้านกุ่งรุ่งเรืองแน่นอนอะ ศาสนาของเฮานี่ ด้วยความเอื้ออาทรซึ่งกั๋นและกั๋น เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น ฮักกั๋นแปงกั๋น ฮักกั๋นแปงกั๋น อย่างข่าวของป้อพญาพรหมโวหาร เปิ้นว่าหื้อก่อ ใค่ลืมไปแล้วเน่อ เฮาปี้น้องกั๋นนั้นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสินเปียง อี้โล กั๋นปี้ว่าแล้วน้องจักไปเถียงตัดก้อมสินเปียงได้หยัง พ่องเจ้าเกิดแล้วก็ต๋าย บ่เมินก็เฒ่า มันหนีความต๋ายไปบ่ป๊น อย่ากระตำกรรมหื้อมันล้ำล้น กรรมมันจั้งซ้ายตันเฮา ปี้ๆ น้องๆ อย่าถือเฮาเขาจักปาเอาเฮาหมางใจ๋เปล่าจ้อย เนี่ย ปี้น้องเดียวกั๋น เนี่ย ลืมไปแล้วเนี่ย จะได้ ปี้น้องเฮานั้นอยู่กั๋นเป๋นถ้อย บ่มีมลทินขุ่นจ๊ำ ปี้น้องผิดกั๋นก็เหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย กันว่าน้องผิดนิดผิดหน่อย ตั๋วปี้ก็คอยอภัยโต้ษหื้อ ยามเจ็บยามเป๋นใผจักมายื้อ บ่เหมือนวงเดียวปี้น้อง นี่ ยามเจ็บยามเป๋นเนี่ย เหมือนปี้เหมือนน้องสักคนน่ะลุงเนาะ คนอื่นคนไก๋เข้ามานั่งสอง มีต๋าผ่ออั้นดูดาย บ่เหมือนปี้น้องจ้วยกั๋นหลวงหลาย ยามบ่สบายจ้วยกั๋นผ่อเฝ้า พ่องปันแผวเงิน พ่องปันแผวข้าว จ้วยกั๋นยุกยาผ่อไป ปี้น้องใก้กั๋นเฮาหวังใค่ใจ๊ ยามเจ็บป่วยไข้หิวแรง ยามอยู่จุ่มเนื้อจักไปป่าแข็ง จ๋ากำรุนแรงเล่าเหนือเล่าใต้ มัวเมาผิดกั๋นแล้วเฮาจักได้อะหยังคืนมาแล้วไท้ ความจริงนี่มันยาวนะ สะนะ ตุ๊ลุงได้กำปากได้เดียวนะ สำเดียวก็เอาไปอู้ไปจ๋าตี้หั้นตี้นี่นะ ความจริงเปิ้นยาวแล้วนี่นะ ข้ามไปพ่อง อันนี้ฮักกั๋นแปงกั๋นเนี่ย ศรัทธาญาติโยมตังหลายเนาะ ฮักกั๋นแปงกั๋นไว้ เอาละ ศรัทธาญาติโยมมาเถิงตี้นี่ ฮับผิดชอบหน้าต่อหน้าตี้เนี่ย ใจ๊เงินก่อนกั๋นเนาะ ใช้เงินให้มีคุณค่าแน่ ใจ๊เงินหื้อมีคุณค่าแต๊ๆ เนาะ ศรัทธาเนาะ อันหลังใดดีจ่ายก็จ่าย หลังใดบ่ดีจ่ายก็ไปจ่าย ซื้อกิ๋นก็เหมือนกั๋นนะ มีหยังก็กิ๋นไป ปลูกผักปลูกไม้ เก็บผักหักหน่อมาแก๋งกิ๋นหั้นเนาะ จิ๊นกู้คาบลาบกู้มื้อก็ต๋ายอะก่ะ เศรษฐีว่าหื้อมันคืออะไรน่ะ เศรษฐีขอทาน ตุ๊ลุงเล่าเรื่องกรรมมหาวิบากอะเนาะ เศรษฐีเนี่ยเปิ้นแต่งของกิ๋นของดีของอันงามมา โอ้ ลาบจัดลำไว้นะ เดือดเถอะเปิ้นว่า สูเขามากิ๋นนี่ก็กิ๋นซิบกิ๋นหายก้า เอาไป เอาไปน่ะ เปิ้นนี่ไปแหมเน่อ จิ๊นมันแปงอย่า แล้วหื้อกิ๋นน่ะ อันนั้นท่านเศรษฐีเอาหยังน่ะ มีไหนแม่เศรษฐีอะ มาตุ่มข้าวเปียนมา ตุ่มข้าวเปียนกิ๋นว่ะ ศรัทธา เนี่ย จะกิ๋นก็โก๋ผลาญ จะตานก็โก๋เส้ง ใผอยากกิ๋นเหม่งก็มีสตางค์ซื้อ เอา รับผิดชอบต่อหน้าที่ อย่างตุ๊ลุงนี่ จะฮับผิดชอบต๋อนตี้ตุ๊ลุงจะออกรายก๋านเนี่ย มัน โอ้ ตื่นเต้ว ตี 1 ตุ๊ลุงตึงลุกมาแล้วเนาะ เกมทาไว้นี่ เอ๊ะ กึ๊ดว่าจะเอาหยังมาอู้กับปี้น้องศรัทธาจาเนี่ย ค้นคว้านี้ อย่างแม่น้อยว่าน่ะ บริหารสมอง กั๋นตุ๊ลุงมาแนวนี้นะ โอ้ ถ้าจะลืมพ่องอะเนาะ แล้วเดินหน้าผากเนี่ย แว่นต๋าติดอยู่หน้าผาก เอ๊ะ เซาะหาปอเงินหมื่นปอกาย แปลว่ามันกาอยู่หน้าผาก อัลไซเมอร์ก็ไอ้เนาะ บริหารสมองเนาะโยมเนาะ บริหารสมอง กึ๊ดไหนได้ก็ว่าไป ต๋อนเตยก็ว่าไป มีจ้อย มีซอ พ่องก็สุมาเด้อเนาะ มันสไตล์ตุ๊ลุง เป๋นอย่างเงี้ย อย่างอีเก้กั๋นเนาะ อีเก้นี่มัน โอ้ เดี๋ยวนี้นี่ก็ใค่ตกงานกั๋นไป มันว่าอีเก้สิ่งบันเทิงน่ะ นะ บริการบันเทิงต่างๆ เนาะ จั่งได้ปะกั๋น เอา ตุ๊ลุงไปออกงานวัดนั้นวันนี้ ซ้ำเตื้อก็ไปปะจั่งซอพ่องก้า ไปปะดนตรี ก็โดยเฉพาะก็ป้อก๊าแม่ขายเนี่ยนะ เปิ้นตึงปะกั๋น แล้วก็ไปปะอีเก้พ่องก้าเนี่ย พบกับผลงานการแสดงของลิเกคณะก้านยาวดาวร้าย เปิดม่านทำการแสดง ไอ้รัฐอะเนาะ ผู้จ้วยรัฐนี่วันนึ่งประกาศว่า โอ้ ฮ้องอีเก๊จันหมดอะ ปุ่ม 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 ตุ๊จกวันนึ่งมีเนาะ สาธุ สา ปะ ปุ่ม ปุ่ม ขอยกมือไหว้พระ พระปฏิมากร ปะ ปุ่ม ปุ่ม ตุ๊เจ้ายังมาฮ้ายลำเลยเนาะ ว่าใครมาก่อน ก็ให้มานั่งตี้ตรงหน้า ปะ ปุ่ม ปุ่ม มาฮ้ายแต๊ฮ้ายว่าเยอะ ว่าใครมาช้า ก็ให้มานั่งตี้ตรงก๋าง ปะ ปุ่ม ปุ่ม ก๋องก็ดีตี๋ ฮ้องอีเก๊ก็ดีฮ้อง อันคนตี้นั่งหลับเก๊าเสา เก๊าเสา ถ้าเขี้ยวบ่เว้าก็ก๋างยาว เต็ง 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 เตะเลเลง ปู่น้อยเปงเป๋นหลานปู่จ๋าน อันนี้อันไอ้รัฐ ไอ้รัฐตังสีจุ้มนี่กะ ผู้จ้วยรัฐนะ เอาละ ศรัทธาญาติโยมตังหลาย แต่พ่องหลิ้นพ่องบ่ถือสาเน่อ ยุคนี้สมัยนี้ก็จะไปเขียดกั๋นนะ ศรัทธาญาติโยมเนาะ ฟังใค่เขียดกั๋นก็แล้วกั๋นนะ แต่พ่องหลิ้นพ่อง อันตี้แต๊ก็มี อันตี้หลิ้นก็มี ศรัทธาญาติโยมไปว่ากั๋นเนาะ จ้อยพ่องซอพ่องก็เป๋นธรรมดา ตุ๊ลุงว่าวัดไปเนี่ย มันจะว่าบ้านใผเนี่ย ก็เสียงตั๋วมันไปบ้านบ่เนี่ยนะ ก็สุมาตวย เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็อู้มาเป๋นเวลาเมินนานนะ ตุ๊ลุงก็จะเปลี่ยนบรรยากาศในก๋านเปิดสายกั๋นดีกว่าเนาะ ตุ๊ลุงจะเปิดสายกั๋นเน่อ ก็เดี๋ยวตุ๊ลุงก็จะไปนึ่งข้าวนึ่งป๋าแหมกิ๋นแหมว่า แต่บ่ได้ฉันเน่อ พอ 7 โมงเกิ่งนี่อาจ๋ารย์พระครูจะเอารถเก๋งมาฮับแล้วนะ เพราะว่าถ้าได้ฉันก็ปู๊นน่ะ มันเถิงนั้นมันหิม 8 โมงปู๊นน่ะ เผื่อเณรเขาจะไปเก็บข้าวปิ่นโตมาแหม ตุ๊ลุงจะแหมกิ๋นแถมเนี่ยนะ แต่วันนี้ก็จะแหมกิ๋นไว้ถวายหลวงพ่อ แต่ว่าจะห้างต้องไปตางหน้าปู๊นน่ะ เจริญปอน เจ้า ไหว้สาเจ้า ไปลืมหมั่นบอกเบอร์เน่อ เออ แต่ก็ลืมไป แต่ เจ้า ยายน้อย ต้นไม้นึ่งต้น เป๋นไม้ขีดได้ล้าน ไม้ขีดนึ่งก้าน เขาไม้ตึงป่า เป๋นกงเกวียนกำ ใผได้ทำมา เวรกรรมตันมา หนีตึงบ่ได้ กรรมมีสองกรรม กรรมดีกรรมฮ้าย มันจักตอบส่ายแน่นอน ทำกรรมดีไว้ ต๋ามกำพระสอน ถ้ากรรมตัดรอน บ่ตันได้เฒ่า โรคโคโรนา นากิ๋น 19 มันเป๋นกรรมเก่าโตยมา ต๋อนไข้หวัดนก จ๋ำได้ก็หา เอาไก่มาฆ่า เป๋นล้านล้านเจ้า อันนี้แลนา มันเป๋นกรรมเก่า มันมาตอบส่ายแน่นอน มันคงจะเจ๋ง กรรมตัดรอน ตอบส่ายแน่นอน เป๋นโคโรนา บ่ว่าลูกสาว ป้อลุงแม่ป้า มันบ่ไว้หน้าเป๋นใผ บ่ว่าเด็กน้อย ผู้หลักผู้ใหญ่ บ่เว้นบ่ไว้สักคน บ่ว่าเศรษฐี บ่ว่าคนจ๋น มนุษย์เมืองคน บนโลกเน่อเจ้า บางคนยังหนุ่ม บ่ตันได้เฒ่า นากิ๋น 19 ก็ยังเอาไป เพราะจะอั้นนา เอาอาตังหลาย จักไปตังใด ใส่เม็ดเน่อเจ้า จักปลอดปลอดภัย นากิ๋น 19 ระวังกั๋นเจ้า สังกาดี เจ้า วันนี้กำยองวันละกำเน่อเจ้า ตะกี้ตุ๊ลุงว่า จิตำรวจเน่อเจ้า กำยองวันละกำ วันนี้กำว่าจิเน่อเจ้า ภาษาไทยแปลว่ากระซิบเน่อเจ้า หรือว่าสะกิดก็ได้เน่อเจ้า ไหว้สาเจ้า อ้าว ขอบคุณ สายต่อไป เจริญปอน ไหว้สาครับ อ๋อ อันนี้น้องเบลใช่ไหมเนี่ย ครับ มาแล้ว น้องเบล วันนี้ตื่นตั้งแต่ตี 2 อะ โอ้ ตื่นเจ๊าเนาะ นี่ อันนี้หลับตั้งแต่ 2 ทุ่มครับ วันนี้ก็ เอ้ย มันได้น้ำมนต์สักกำนี่น่ะ 4 ได้ยิน ทุ่มนี่ตื่นมา ได้ยินโทรอยู่ย่ะ ใจ้เหรอ จะใก้ 4 ทุ่มโทรหาหลวงพ่ออยู่เนาะ หลวงพ่อพระครูสุทธิสานุรักษ์อะ ฟังเปิ้นอยู่ แม่นอะ ยินดีน้องเบลเน่อ วันนี้ไปกราบเนาะ เป๋นก๋ำลังใจ๋หื้อครับ สาธุ ครับ สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ เจ้า ตุ๊ลุงจะม่วนแต๊ม่วนว่า แม่สายคืน มีหลายสไตล์นะเจ้านะ เออ มันเอี้ยตุ๊ลุงอะ คลายเครียดไปเนาะ เอาแม่สายพิณเอากำนึ่ง เปลี่ยนกั๋น ฮะ แม่สายพิณเอากำเปลี่ยนกั๋น ซอ เจ้า เอาหื้อกำมาเจ้าเนาะ เออ เออ บ่ดีกิ๋นก่อนตาน บ่ดีหมั้นก่อนแต่ง บ่ดีไปแข่งตังวาสนา นาบุญเก่าตกสิทธิ์ยาก บ่ดีประมาทตระกูล บ่ดีกิ๋นก่อนตาน ลุนเข้าของจากสูญวายวอด พบมาเต๊อะคนงาม ตุ๊ลุงยองเปิ้นตึงบอก บ่ดีไปสวกกอกกับคู่ข้าง ผัวญิงบ่ดีขุดตุ๋นแลกข้าว บ่ดีหุงเหล้าขายกิ๋น บ่ดีขี้โลภทรัพย์สิน แม่ต๋าดำนิลเอามาฝาก สิทธิวันตา ขอสาน้อมกราบ จั่งใค่เป๋นคนฉลาด หื้อหมั่นฟังน้ำฟังธรรม บ่ดีเล่าปี้เล่าน้อง บ่ดีผิดกองเถียงกั๋น บ่ดีเยียะนาฮ้าง มันจั่งเปืองตังค์ บ่ดีฮับจ้างเมียเก่า สิ่งไหนบ่ดี หินจะเก็บมาเล่า บ่ดีด่าหมาเห่า บ่ดีเป่าหูบอกไฟ บ่ดีไก๋ปี้ไก๋น้อง หื้อมีเปื้อนป้องตี้ดีหลายๆ บ่ดีไปฟ้องเจ้านาย บ่ดีโวยวายเกินเหตุ บ่ดีไปอู้กวนธรรม พระสงฆ์องค์คำเปิ้นเตสน์ บ่ดีไปโลภเหตุบ่ใจ้ของเฮา แต่หนอโบราณว่าไว้ บ่ดีเอาผ้าเหลืองปกต่อ บ่ดีไปไห้เป๋นหมอ บ่ดีไปขอเป๋นแก่ บ่ดีแห่เลี้ยงเป็ด บ่ดีจ่อมเบ็ดเลี้ยงแขก มันบ่ใจ้ป้อแดกแบกดำไม้เลี้ยงเฮียน บ่ดีต๋ามเตียนแข่งฟ้า บ่ดีปากกล้าหาเสียง บ่ดีไปผิดไปเถียง ปิดต๋ามารดาป้อแม่ เจ้า มันยาวเนาะต้านตุ๊ลุงเนาะ โอ้ ขอบคุณแม่สายพิณหลายๆ เน่อ โธ่ เจ้า โอ้ สาธุ เป๋นกำสอนตังนั้น สาธุ หื้อก๋ำลังใจ๋ตุ๊ลุง จากตางฟังจัก โอ้ ขอบคุณ ขอบคุณ สาธุเน่อ เจ้า สาธุ กราบไหว้สาเจ้า แม่สายพิณ กัลยา ตงสาน เมืองปานปู้นเน่อ นี่นะ โธ่ เป๋นกำสอนตังนั้นเลยนี่นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่อมรบ่ แม่ฟองกะ แม่ฟอง แม่ฟอง เจ้า โอ้ แม่ฟอง แจ้ห่ม เจ้า ปงดอน คนเน่อ แม่สายพิณเน่อ เอา อัน แม่ฟองเอาหื้อหน่อยละ เออ ดีจ้ะ ผมก็จั่งฮู้ จั่งผู้มีเขา ผมก็จั่งเอาของเปิ้นมีเจ้าเอง เออ นี่ มันคนเฮานี่มันมีความสามารถของใผมันน่ะ ฮะ อันตี้ปี๋ใหม่เน่อ สวัสดีปี๋ใหม่ตวยเน่อ แม่ฟองเน่อ เจ้า ขอแม่ฟองมีสุขภาพแข็งแรง สาธุ สาธุ ทำบุญกับพวกกันใหม่เนาะ แม่ฟอง แม่ฟองนี่เปิ้นอยู่ปู้นปงดอนแจ้ห่ม แม่ตาในเขาก้า แม่หยังก็ แม่เสงี่ยมเขาเนี่ย เจริญปอน เอาไหว้สาตุ๊ลุง ป้อบุญมีมาแล้ว ป้อบุญมี เมืองก๋าง อ๋อ แม่สายพิณเน็ตนั่นแหละเนาะ โอ้ ภูมิปัญญาเปิ้นเนาะ เปิ้นสอนเน็ตนะ ค่ะ เอาก็สอนลาวนี่ คำสอนนี่นะ นั่นกะ เป๋นก๋ำลังใจ๋แม่สายพิณเลย เออ นั่นกะ ขอโชคดีปี๋ใหม่ศรัทธาเฮาทุกๆ คน แม่นน่ะ แม่นน่ะ ตุ๊ลุง ตุ๊ลุงอวยพรแล้ว เออ นะ อวยพรเลย ครับ โอ้ อากาศมันหนาวแล้ว มันก็ ปอ มันปอ มันปอ มาอีกนะ เอามาอีกละ เออ ใค่มันหนาวนะ เนาะ มันเปิงหน่อย ครับ ยามหนาวก็หนาว ยามฮ้อนก็ฮ้อนนะกะ ครับ ผมบอกละ อ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณเน่อ กราบไหว้สา ไหว้สา ขอบคุณป้อบุญมีเมืองกลางเนี่ย เปิ้นก็ฟังตลอด ป้อบุญมีนี่ เจริญปอน นมัสการเจ้า แม่สุภาลักษณ์เนาะ เจ้า สุภาลักษณ์ ชัดเจนดีเน่อตุ๊ลุง ฟัง โอ้ย ได้หลายอย่างความฮู้ ก็แม่สะพิน หลายอย่าง อยู่เลยกิ๋นอะ แสนพระเจ้าแดง เจ้า ป้อหนาวเนาะ เออ อุ่น อากาศอุ่นดี ป้อหนาวก่อเหรอ น่าจะป้อหนาว อากาศดี ตื่นเจ๊ามันก็ฟังเจ๊าแล้วเนาะ ฟังไปติ๊กๆ เน่อ โอ้ ฟังกู้อย่าง ฮับฮู้ได้กู้อย่าง เขาเจ้าส่งเข้าบาตร ไหว้พระ แต่นะ เออ แม่นน่ะ หยังสักปะ แต่กะแต่ วันนี้นี่ครบชุดแล้วเน่อ เอา อันเสาร์หน้านี่แต่เว้นตานนิดหน่อยเนาะ เนาะ เออ ปู่จ๋ารย์ก็มาวันเนี้ย วันนี้ โอ้ ท่านกำนันก็มา ป้อหลวงเฮาก็มา ผู้จ้วยก็มา ปู่หลามปู่จ๋ารย์ก็มา ตุ๊ป้อทาก็มา หลายอย่าง มีเพลงพร้อมทุกอย่าง ใช่ค่ะ มีพระเอกเก้บ่นี่ เออ ไอ้รัฐอะ ไอ้รัฐปุ้น เปิ้นอยู่ศรีจุ้ม ผู้จ้วยรัฐ พบกับผลงานการแสดงของลิเกก้านยาวดาวร้าย เดี๋ยวนี้ใค่ตกงานไปเน่อ แต่อินดูเปิ้นแต่ สิ่งภาคบันเทิงตกงานบ่น่ะ โฆษกก็ตกงานน่ะเนาะ เปิ้นโทรมาคืนบ่น่ะ อ้าว ขอบคุณแม่สุภลักษณ์เน่อ เจ้า ขอบคุณก๋ำลังใจ๋นะเจ้า สาธุ ตุ๊ลุง ไหว้สาเจ้า สาธุ ฟังกั๋นไป ไปไหนก็ฟังกั๋นไป เออ อาจ๋ารย์พระครูว่าเอาตังบนดอยออกเอ้ยนะ ฮับสัญญาณ ลิงก์สัญญาณจากวัดฝายหินเนี่ย มันจะหื้อแต้มพุ้นนะ ตุ๊ลุงก็บ่ฮู้อะ ท่านอยู่ตางไหน เจริญพรนะ สุมาเน่อ เจริญพร ติดแล้วครับ เจริญพร ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สีทอนนี่นะ บ่ได้ยินนะเนี่ย จะใดน่ะ ฮะ เป๋นหยังน่ะ มันบ่ได้ยินนะ อุ่นนาน เป๋นว่าตังปี้น้องเมืองฝางบ่ได้ยินนะ บ่ได้ยินสักหน้อยตั้งแต่เริ่มแรกมาละ โอ้ ก็กั้นโอย แปลว่าเมืองฝางอย่าว่าดักวิทย์เนี่ย คือแล้วนะ ฟังหลวงพ่อจะดีอะ มีมากอะ บ่มีดักวิทย์เลยเนาะ เออ นั่นกะ อันนี้ต้องโทรไปบอกตังปู้นเน่อ อันนี้มันเกี่ยวกับตังปี้นะ ต้องไป จ้ะ พระบาทอุดมปู้นกะ ตังตุ๊ปี้เจริญปู้นกะ ผู้ควบคุมคอนโทรลอะ อ๋อ อาจจะหลุดจ้ะ อินเทอร์เน็ตหลุดจ้ะ จะได้นะ คือแล้วเฮายังฟัง บ่ได้ยินสักหน้อยอะ คือแล้วยังออนไลน์มาอยู่โล หลวงพ่อเปิ้นยังสวดมนต์อยู่เนี่ย เปิ้นเตสน์ธรรม สาลาการิวิจจสูตรเนาะ จ้ะ แม่สีทอน หนองบัว ชัยปราการเนาะ เจ้า สาธุเจ้า ขอบคุณเน่อ เจ้า สาธุ สาธุ เออ แต่ลืมบอกได้กะ โอ้ แม่น้อยนี่เปิ้นได้ฮู้ได้ 089 955 6506 โปรดฟังอีกครั้ง 089 955 6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่แดงอะ เจ้า แม่แดงรัตนา ฟังตั้งแต่เจ๊าละ ดีกะ ตั้งแต่ เจ้า ได้ยินอยู่ แต่เมืองฝางเปิ้นบ่ได้ยินว่าหั้น บ้านเฮาบ่เย็นเนาะ เออ ตั้งเฮานี่มันก็ เอ๊ะ อากาศมันปอดี เจ้า อากาศปอดี เจ้า อยู่ ฟังอยู่แน่ ขอบคุณแม่แดงนักๆ เด้อ เจ้า โอ้ สาธุ วันนั้นเปิ้นฟ้อนดาบเอ๊ะ เปิ้นฟ้อนดาบ เปิ้นฟ้อนดาบตี้บ้านคุณโยมพิสมัย เฮาก็ว่าอันแม่บุญนะ แม่บุญโทรมาปะโทร บ่ใจ้โดนะ แม่บุญใจ้ฟ้อนดาบนี่ โอ้ เปิ้นฟ้อนนะ นี่แม่บุญนี่เปิ้นจ้างกั๋นฟ้อนเล็บปู้นเนาะ ไอ้นี่ แม่แดงยายเนาะ เจริญพร แม่อมรบ่ เจ้า เจ้า แม่อมรนะ แม่หยัง แม่ต๋า แม่ต๋าใน โอ้ แม่ต๋า แม่ต๋าในมาแล้วนะ บุญลาวขวัญกั๋น ฟังพระเจ้าเนาะ พาดพิงไป ฟัง เจ๊ตวย เออ อีเก๊ก็มีแหละ แม่ต๋า แม่ต๋าใน ไหว้พระเจ้า บ่หื้อมันดี เออ บ่หื้อมันดี มันจะได้มาฮ้องอีเก๊ ใผฟังนะ อันนี้อารมณ์ดีนะเนาะ ด้วยความตั้งใจ๋มันนะ ได้ว่ากั๋นเนาะ อีกตุ๊ลุงอารมณ์ดีเนาะ ดีตึงวันอะ ตุ๊ลุงนะ เป๋นหวัน เขาจะไปขีดกั๋นก่อนแล้วกั๋นเนาะ ไปขีดเน่อ เน่อตุ๊ลุง ขอบคุณแม่ต๋าเน่อ เจ้า แม่ต๋า แม่ต๋าใน คือว่าเฮาก็พยายามหื้อเปิ้นยิ้มแย้มแจ่มใส บ่หื้อขีดกั๋นนะกะ ดีนำซ้อน่ะ โธ่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ดอยเก็บเดียวเน่อ โอ้โห ดอยโตน ปี อันนี้กะน่าสมเพชรเนาะ เจ้า โอ้ ขอบคุณ ฟังอยู่เน่อ ฟังตลอด มันโทรเข้าตามด้วย เออ โอ้ ปี้สบายดีเนาะ เจ้า โอ้ ดอยแก่นเดียว โธ่ ดอยโตน ฟังตลอดเลย ดอยโตน อ๋อ โตนโกง ดีแล้ว ขอบคุณหลายๆ นะปี้เน่อ เจ้า โอ้ สาธุ ไหว้สาเจ้า สาธุ ตุ๊ลุง นะ ดอยโตนนี่ประตู๋สู่เมืองลี้นะ ดอยโตน ดอยโตนนี่ยังเป๋นเมือง อัน อำเภอบ้านโฮ่งอยู่นะเนาะ เจริญปอน นมัสการครับผม อ้าว อาจ๋ารย์นิพนธ์มาพอดี ไหว้สา ไหว้สา วาน ฮะ วานได้คุยกับโยมพิสมัยก็ เออ เป๋นผู้จิตใจ๋เหมือนกั๋นเนาะครับเนาะ เออ แม่นอะ ผู้นำพาล่ะ คำนั่นอยู่คำนึ่งนะครับ ครับ วันนี้ไม่พูดก่อนหรอกครับ ทำ ได้ยินเขา คนเราเกิดมา มีคนช่วยเหลือ นับว่ามีบุญนะครับเนาะ เออ แต่กะ แต่กะ แต่คนที่มีบุญมากกว่านั้นเหรอครับ อาจารย์ ฮะ ครับ ว่าไปเลย แต่คนที่ช่วยเหลือคนอื่น ถือว่ามีบุญมากกว่านะครับเนาะ มีบุญ มีบุญครับ มีบุญ อ๋อ คนที่มีคนช่วยเหลือคนนะ เอ้ย คนที่มีคนช่วยเหลือนี่ ถือว่าเป็นคนมีบุญเนาะ มีบุญแล้ว แต่คนที่มีบุญมากกว่านั้นอีกนะ คือคนที่คอยช่วยเหลือคนอื่นเนาะ แม่นอะ อ๋อ ครับผม พอดีได้คำคมของสมเด็จพระสังฆราชมา โอ้ เมื่อวานเนี่ย นั่งดูข่าว เอ้ย มันก็ ใช่เนาะ ลึกนะเนี่ย ลึก ลึก ครับผม เป๋นคำลึกแต๊ๆ เนาะ เป๋นคำตี้ลึก ลึกซึ้ง ลึกซึ้ง จริงๆ ก่อนก็มีนะ ไว้อ่านตอนแลงๆ ดีกว่า ตอนแลงก็ได้ ตอนแลงก็ได้ เวลามันนักดี ครับ ตอนนี้ญาติโยมเดี๋ยวจะเข้ามา เดี๋ยวจะจมอีก โอ้ ขอบคุณอาจารย์นิพนธ์นักๆ กะเนาะ ครับผม กราบนมัสการครับผม พระอาจารย์ โอ้ สาธุ โอ้ วันนั้นก็ไม่ได้อู้กั๋น พูดคุยกั๋นดีอะ วันนั้นอะ ไปพบกั๋นตี้บ้านโยมพิสมัยอะ อาจารย์นิพนธ์ก็ใจเกินร้อยอะนะ เหมารถมาเลย รถผมเยอะแยะไปเลยเนี่ย อันนั้นมีสตางค์ใส่น้ำมันให้เขานะ เขาไปส่งหมดอะ อาจารย์นิพนธ์ เปิ้นเป๋นไทยอะไรทำไมเน่อ โต้ เปิ้นก็มอบหนังสือ อันเนี้ย ตุ๊ลุงว่าแต่เมื่อวานเจ้าลืมไปว่า หนังสือกลอนต่างๆ เจริญปอน ไหว้สาเจ้า เด็กหญิงอวน มาแล้ว มาแล้ว แม่อวนฟังเจ้าละกะ เจ้า โอ้ เพลงวันนี้สะใจดีเนาะ เพลงม่วนนะ เพลงอมตะนิรันดร์กาลน่ะ นะ เพลงนักขนาดนั้น เพลงมันเพลงเก่า มันฟังแล้วมันซึ้งใจ๋นะ เจ้า มันเป๋นอมตะ เออ เป๋นเพลงตี้ว่าเมื่อก่อนนี่มัน เดี๋ยวนี้นักร้องตังหลาย เดี๋ยวนี้เปิ้นก็เหลือก้าเสียงนี่กะ เปิ้นก็ล้มหายต๋ายจากกั๋นไปอันไหน ต๋ายกั๋นหมดอะเนาะ เออ นั่นกะ อย่างบางคนนี่ก็ตกอับนะ หลง อย่างนั้น อันนี้เตือนศึกษาก่อนนะ คุณปองปีดาเนี่ย ปุโธ เปิ้นได้พระราชทานแผ่นเสียงทองคำกั๋นนะ ตกบั้นปลายชีวิตเนี่ย เปิ้นมีโรครุมเร้า เปิ้นขายอะ เปิ้นขายแผ่นเสียงทองคำเนี่ย เปิ้นก็จะเสียดายของเปิ้นว่านะ ฮะ ตุ๊ลุงจะไปไหนก็ จะไปอันสันทรายกะ อ๋อ จะเอาแม็กสองเจี้ยนกั๋นนะไป เจ้า อาจ๋ารย์พระครูจะมาฮับ 7 โมงเกิ่ง เปิ้นไปทำบุญบ้านเนี่ย บ้านไผ ไปหลายกะ พระครูสุเมธ พระครูสมหวัง อาจ๋ารย์จิรเดชเขาเนี่ย ห้าหกตุ๊นกั๋น เจ้า ไหว้สาเจ้า ก็ยินดีเน่อแม่เน่อ นั่นเนาะ เฮาว่าในกั๋นไปเน่อ ก็คือมันได้ เฮาว่า เจริญปอน ฮัลโหล ยายพร เจ้า มาแล้ว มาจากเจ้า อันนี้ เจ้าว่าฟังไหนก็ได้ เอิ้ม ว่าก็อัน อาจ๋ารย์เอาหลักเปิ้นจัดเนาะ นั่นแหละ โทรไปก็ไม่ติดอะ ร้องวัวแดง ต้านโทรไป ยายพรฟังเจ้าแล้วเนาะ โทรไปก่อน อันนี้ปอนเนี่ยนะ นั่นกะ ได้ยินอยู่ ได้ยินอยู่ เฮ็ดนักนี่นะ ว่าก็ได้ฟังอยู่ ตุ๊ลุงก็ใส่น้ำดอกอยู่ตังนอกปู๊น เปิดตังนอกฟัง ว่านะ โอ้ ฟังอยู่ นั่นโทรไป ฟัง หนาวก็ สูง โอ้ บ่หนาวเหรอ อากาศอุ่นดีเน่อยายพร น่าจะว่า อากาศอุ่นได้ 2-3 วันแล้วล่ะ แม่นน่ะ แม่นน่ะ มันอุ่นดี เขาว่าเปิ้นจะมีฝนอยู่นี่นะ พยากรณ์น่ะ น่า มืดฟ้าหมดฝน ฝนมาเยี่ยมหาต่อเฟืองเตอเหรอ เนาะ เนาะ วันนี้ไปไหน อยู่เฮือนหาเน่อ ไปเมืองไหนเน่อ ลูก โอ้ ไปเอาบ้านเอาจ้อง เอาบ้าน เออ อยู่หั้นเนาะ ใค่หลับก็หลับ ใค่นอนก็นอน ใค่อยากหยังก็กิ๋นไปเน่อ ประคับประคอง รักษาล็อกตั๋วเก่า ล็อกตั๋วเก่า นั่นกะ ล็อกตั๋วเองไว้ ภูมิต้านทานเฮา ภูมิต้านเฮานี่มันเหมือนกั๋น น้อยกับคนใหญ่เนี่ย ตุ๊ลุงนี่กั๋นลำบากนี่มันใค่ไปไหนอ่ะ เฮาไปตุนเมตต๋าเปิ้นมานิมนต์ จ๋ำเป๋นต้องไป แต่ บ่ได้ เอา หาฟังบ่ได้ทอดครับ อ๋อ นั่นกะ เจ้าไปหา เออ เก่งเลย กิ๋นข้าวหลายๆ เน่อ กิ๋นข้าวหนักๆ เจ้าไปหาแล้วน่ะ เออ เอาละ ยายพร ยินดีหลายๆ เน่อ เจ้า สาธุ เจ้า มาจอนวันนี้อยู่ก่อน เออ มีกะ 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 ตุ๊นอื่นนะ เออ ฟังตุ๊นอื่นไป เขียนก้อนไว้ก่อนเน่อ เขียนก้อนไว้ จดเอาหมู่หลังก๋ำแปงอะ ลายผู้เห็นนี่ เจริญปอน เจ้าตุ๊ลุง เออ แม่เพ็ญนะ เอาเลย เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าและแสงไฟ สว่างใจ๋และแสงธรรมเจ้า ชัดเจนนะตุ๊ลุงเน่อ แม่เพ็ญคนสู้ชีวิตเน่อ เนาะ เจ้า เจ้า โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ สาธุ เจ้า รายก๋านตุ๊ลุงนี่มันมีพร้อมนะ ศรัทธาเนาะ ตุ๊ลุงได้หื้อโอกาสกู้คนเนี่ย ได้หลักก๋างบางใบ ใผได้โทรมาก็มา เจริญปอน 089-955-6506 มันจังลืมแม่น้อย บอกเบอร์เนี่ย เจริญปอน อัน ไหว้สาครับ เออ ตังใดจ๊ะ บอก ไอ้สุทิศอะ ฮะ ไอ้สุทิศอภัยเนี่ย ตังใด อันนี้พลังเงียบ โอ้โห ปอจานใหม่เฮานี่ เออ ปอหลวงอินคำชมพูพลอย ปากล่องพลังเงียบมาแล้ว ครับ ยินดีเนี่ย วันนี้ได้รับสายของปอหลวง ครับ ฟังเนาะ วันนี้เป๋นเวลาคลายเครียดแต๊ๆ เลยอะไรวันนี้น่ะ เออ แต่กะนะ บ่หื้อเครียดกั๋นน่ะเนาะ ครับ อัน ผมนึกว่าดีตี้สุดแล้วตี้คลายเครียดหื้อเปิ้นเนี่ย เออ ได้กะ ได้กะ ผมน่าบุญแต๊ๆ ลุงยังมีน่าบุญนักขนาดเลย เออ แต่ทางอื่นบ่ใจ้ว่าของเปิ้นนะ เพราะมันก็ใค่เลิกเกินลงไปอะ มันหนักเกินลงไป แต่ตี้มุกเนี่ย ผมมาสังเกตนี่นะ เออ เออ สายเยอะกว่าเปิ้นหมดอะ ก็ยังว่านะ ก็หื้อโอกาสเปิ้นน่ะเนาะ ครับ ถึง เพราะว่ามันเบา เบาแล้วก็เข้าถึง แต่กะ แต่กะ เปิ้น หมู่นั้นมันหนัก เปิ้นเลยใค่ มันฟังแล้วมันเซ็งๆ เออ ในเหตุการณ์แบบนี้มันเซ็งนะครับ มันหนักเกินไปก็ เนี่ย ตุ๊ลุงแบบไหนก็อู้เล่าอย่างว่า ม่วน ฟังตุ๊ลุงนั่งเนี่ย ม่วนขนาดเลย เออ ก็ยินดีกับปอหลวง ฟังกั๋นได้ตี้บ้านน่ะ นั่นกะ แม่ครูสุพรรณา อิมัง เขาก็ฟังเนาะ ครับ โอ้ แล้วเขาบอก เขาว่าเขาโทรต๋ามตี้เตื้อนะ มันบ่ติดเลย บ่ใค่โทรไปอะ เออ ปอหลวงเป๋นตั๋วแทนก็แล้วกั๋นเนาะ ฟังเอา อย่างฟังม่วนๆ อย่างว่า ปอหลวงตั๋วแทนก็แล้วกั๋นนะเนาะ ครับผม เออ ขอบคุณปอหลวงนักๆ เน่อ ครับ ปอหลวงอินคำชมพูพลอย ปี้น้องปากล้อม เดี๋ยวนี้เปิ้นขยับมาเป๋นปอจานวัดแล้วเน่อ จะกิ๋นเลี้ยงได้บอกเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่นางอ้วน เจ้า ล่องของเขาเนาะ ฟังเจ้าแล้วบ่ ฟังจุวัน ฟังจุวันแรกๆ เลยเจ้า อ๋อ ดีกะ โอ้ อยากฟังอยู่เลยนะครับ เออ แต่มันติดอะ ติดแล้วเหรอ เออ พยายามใจ๊ความเปียรมาตึงติดกำนึ่ง โทรมา เปิ้นต้องว่าฟังเถอะเนาะ นั่นนี่ เออ เป๋นตั๋วแทนเปิ้นเนาะ เจ้า ชัดเจนดีเลยท่าน โอ้ ขอบคุณเน่อ แม่นางอ้วนเน่อ เจ้า โอ้ สาธุ สาธุ พยายาม พ ยายามเฮาก็ต้องหมั่นเต๊กไปเต๊อะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาเลย แม่พญามาเลย รถจิ๊กรถไปสีเตอร์ หาเตอร์เนี่ย อู้ยาวกั๋นไปเลย มันคนได้อู้กั๋นอะ นั่นกะ นั่นกะ แม่จันเรือนใส ฟังเจ้าอะไรกะ วันนี้รอบเหมาวังพระสงฆ์ขึ้นสีขาวเฮาเนาะ ไปเป๋นหมู่นะ ครับ แม่นน่ะ แม่นน่ะ สี่ห้าตุ๊นน่ะกะ เอาจนครบนั่นกะ หมดดีกะ ไปเป๋นหมู่ เออ เจ๊แมทไปซองเกี้ยนกั๋นนะ ต้องเป๋นหยังกะ กับหมู่เฮาก็มันเจ๊ใครตี้ไหนหรอ เออ ไปเป๋นหยังก็ไป เฮาก็เปิ้นคนละกั๋นกะ แต่เฮานี่มีรถกับเปิ้นก็ อาจ๋ารย์เปิ้นก็มาฮับ 7 โมงเกิ่งเนี่ยกะ ไปตางใดก็ไปตวยกั๋นนั่นแหละเนาะ แม่นน่ะ เปิ้นมีรถนี่ เฮามีรถนี่ ตี๋นปู๊ดนี่ แม่จันก็ มีเรื่องดี เป๋นก๋านได้สอนคนขับ เออ นั่นคนขับก็ ตำราก็เอาตั๋วเจ้าขับเอา ได้ ได้ เออ มันจะว่า ยางมันก็ได้เปลี่ยน น้ำมันก็ได้เติมดี เออ เนี่ย แต่ มีภาระ ว่าจะรถมาเจอกับบุญวัด โอ้ ดีแล้วกะ โธ่ เยี่ยมเน่อ ชัดเจนเลยเน่อเจ้า โอ้ ขอบคุณเน่อ แม่ เจ้า ไหว้ จันเจ้า เรือนใส เวงตาก๋านเน่อ กองเสบียง กองทัพเดินด้วยท้อง เจริญปอน ลุง ฮะ โอ้ ไหว้พระโตยเน่อ ไหว้พระโตยอะ แม่หยังก่อ เออ แม่อยู่ไหน สันนาเมง เออ สันนาเมงอะ แม่จันดีอะ เจ้า เจ้า แม่จันดีอะ เออ แม่จันดีมาแล้ว โอ้ ดีกะ ดีกะ สันนาเมง ไปติดเตื้อวะ เออ ดี ติดแล้วก็ดีแล้วเหรอ เนาะ ฟัง เออ ฟังเจ้าลุงเจ้าม่วนนี่ เออ อันสันนาเมง เออ สันทรายน่ะ ตุ๊ลุงเขาจะไปเฮือนใหม่ไปก่อนเดี๋ยวเนี้ย เออ ไปหูเลิงให้หน่อยเนาะ คุณงานนี่ เจ้า จะไปสันทรายเหมือนกั๋นนะวันนี้นะ เออ เออ ขอบคุณแม่จันดีหลายๆ เน่อ เจ้า เออ โอ้ ซอตวยเนาะ โอ้ ยังบ่ได้ซอตวย ปล่อย งวดหน้าจะซอ เจ้า งวดหน้าจะซอหื้อฟัง ฟังตั้งแต่อันไหว้พระแล้วเนอะ เออ ตื่นตั้งแต่ 2 โมงนะ ดีแล้วกะ เพลงเขาเนาะ เพลงชวายเมืองสิงห์ก็ยังบ่ได้ฮ้องเนอะ ฟังตลอดเนอะ โทรไปติดเตื้อวะ ติดแล้ว ติดแล้ว ขอบคุณแม่จันดีหลายๆ เน่อ เจ้า เออ เจ้า เอ๊ะ วัน ก็เดียวกั๋นเน่อ วันนี้นะ เฮา หลวงอาจ๋ารย์เปิ้นบอกว่า เอาสัญญาณบุญดอยออกเน่อนี่นะ เพราะว่าจะต้องเชื่อมโยงไปตางอันวัดฝายหินน่ะ วัดฝายหินน่ะ จะหื้อหมู่เน่อ เฮาก็โปรแกรมมันมีน่ะ จะหื้อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ มาแล้ว แม่เอื้องไพร ชัยยอง ดงฤๅษี ปี๋ใหม่เนาะ ขึ้นปี๋ใหม่ เอาปันปอนเลย เข้าไปเดือนปี๋ตุ๊ลุง นั่นกะ แม่ อัน เจ้า ฟังเจ้าแล้วเนาะ เอื้องไพร ฟัง มาฟังตึงวันนะเจ้า แต่บ่โทรเจ้าตุ๊ลุง อ๋อ ฟังตุ๊ลุงอยู่ม่วนดี ดีกะ ดีกะ เจ้า ดีใจ๋ตี้ได้หันตะวันปี๋ใหม่ปี๋เนาะ เออ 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 แต่กะ แต่กะ สบายดีเนาะ สบายดี ตุ๊ลุงก็สบายดีเนาะ เออ ต๋ามอัตภาพเนี่ยก็เหมือนไข่เก่าอ่ะ เออ เจ้า ดีละ ดีละ ปี๋ใหม่ ขึ้นปี๋ใหม่นี่ก็ขอตุ๊ลุงได้อยู่ดีมีสุข โอ้ เจริญรุ่งเรือง โอ้ ขอบคุณแม่เอื้องไพรหลายๆ เน่อ ปอนนี่ก็สะท้อนไปหาแม่เอื้องไพรโตย เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ ก้าแม่นขายหมานเน่อ เปิ้น เจ้า เปิ้นเป๋นอันแม่ก้านะ ขายโคปื้นเฮือนเนี่ยกะ ขายโค ขายของชำมีหั้นหมดอะ แต่เอาหยัง 089-955-6506 แถม 5 นาที เอ๊ะ วันนี้นี่ ตางหลวงพ่อบุญ หลวงพ่อบุญอะ ฮอมบุญอะ มานิดเขานะ ดักวิทย์อะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สุทัศน์ ดีมูล โอ้ แล้วออกวันนี้แถมมันมาหูหน่อยเจ้า เออ ก็วันเสาร์ก็มีนะ ก็ผัดศุกร์เสาร์อะ เออ เนาะ โอ้ ยังมาประสาทดีแท้ เออ อัน เจ้า ผัดศุกร์เสาร์อะ รายการตุ๊ลุงนะ ตอนเด็กก็มาแตนเปิ้นก็มี ว่ามหัวค่ำก็มาแล้ว จ้ะ ชัดเจนนะตุ๊ลุงนะ เจ้า โอ้ ดีมูล แสนพรหม วันนี้ไปตางใดเนาะ วันนี้จะเอาศพบ้านก็มี ตางตะกำปานี่มีศพเจ้า เออ เนาะ ไปคัดกรองว่านี่เนาะ อสม. เนาะ เจ้า จุดคัดกรอง อสม. อีกขนาด เออ ไปเป๋นหยังก็เยียะไป จ้วยเหลือสังคม อันนี้แนวหน้าโลเนาะ ก็จะคัดตึงวันน่ะ ตั้งนี้ไปอะ แม่นน่ะ เจ้า แม่นน่ะ มีนิตยา มันมีเงินเดือน ขอเพิ่มเงินเดือนให้หน่อยกะเนาะ เจ้า สายหลักๆ อ้าว ต่อไปอย่างนี้เนาะ เจ้า ขอบคุณแม่สุธานักๆ เด้อ แม่สุพัฒน์ เจ้า ดีมูล แสนพรหม ทุ่งปี แม่วางเด้อ อันนี้ก็ฟังเป๋นประจ๋ำนะ เจริญปอน เจ้า ตางใดจ๊ะแม่ ฮัลโหล เดียวกั๋น เออ ปี้บัวคำกะ เจ้า แต่ว่าเจ้ากำเดียวนี่มันฮู้นะ เฮาต้องไหว้สากำยังไงก็ไหว้หน่อย อันมันจ๋ำความได้ เจ้า ปี้บัวคำ บ้านดอยหล่อ คนบ้านเดียวกั๋น ดอยหล่อ ฟังเจ้าแล้วกะ เจ้า โอ้ ตื่นเจ้าแล้ว หยิบจักรแล้วกะ เออ หยิบผ้าเนี่ยนะ ตุ๊ปี้ก็ยังเป๋นไปได้ไปแล้วกั๋นนะ ฮะ เป๋นได้ไหมอะ มีกู้สไตล์เนี่ย ชัดเจนดีเนาะ เจ้า โอ้ ขอบคุณหลายๆ เน่อ เออ สาธุ สาธุ คนบ้านเดียวกั๋นนี่เหรอ เอาแถมสายนะ เจริญปอน มาจากเจ้า ลุง ฟังอยู่เน่อ ตางใดจ๊ะแม่ ไหมสวรรค์เจ้า แม่วาง โอ้ ปี้น้องไหมสวรรค์ แม่วาง แม่หยังก่อ แม่คำอะ แม่หยัง เออ แม่ไลเจ้า เออ แม่ไล แม่ไล แต่กะ แม่ไล เจ้า ไหมสวรรค์ ตัวโทรมายังมาติดกั๋นเปิ้นเจ้า เออ มันติดแล้วเหรอเนี่ย แม่วาง เมืองฝาง เออ เออ ขอบคุณนะแม่เน่อ เจ้า ไหว้สาเจ้า ยินดี โอ้ เปิ้นบุญมาหยุ่นๆ นะ เอ็นดูเปิ้นเนาะ จะเข้าไปโปรแกรมตางใดหมู่เน่อ วัดฝายหินนี่นะ เจริญปอน กราบนมัสการ มาแล้ว โอ้ ไหว้สา ไหว้สา คือศรัทธาเปิ้นอู้ไปก่อนเนาะ เออ เออ เฮาก็ค่อยเอาส่วนเจิญเปิ้นอู้กั๋น เปิ้นใจ๋ดี ใค่หัวตุ๊ลุงเศร้า ๆ หลวงพ่อมา มีความ ถาวโร เออ แล้วก็มีความสุขในก๋านฟัง ในก๋านสวดตุ๊ลุง แล้วใค่หัว ตึงฮ้องเพลง ตึงจ๊อย ตึงซอ ตึงค่าวสะปะ อีเก้ก็มีตวยวันนี้นะเนาะ เออ อีเก้ก็มีว่ะ ก็ เออ อีเก้ก็เท่ากับอีเก้ธรรมะเนาะ ติดใจ๋ ติดใจ๋ ศรัทธาเปิ้นอู้ค่อยกั๋นได้หลายๆ สาย ตุ๊ลุงก็มาเมื่อลุน เออ อ่ะ เออ ก็บ่เป๋นหยัง เออ ก๋ำลังใจ๋กั๋นตวยแอกอะ ดีแล้ว เนาะ เออ ก๋ำลังใจ๋ว่า เออ ติดต๋ามฟังอยู่ตลอด แต่ว่าบางครั้งก็ยังตะว่าก็โทรปอยศรัทธาเปิ้นโทรหน่อยๆ เนาะ แล้วก็มันเต็มอกเต็มใจ๋แล้ว วัฒนาก็มีคลื่นแทรกละ สถานีฮิมนี่นะตุ๊ลุง มันจะเป๋นสถานี มันจะแทรกลุงกับเพลงนี่ โห ผีบอกลุง อ๋อ แต่เดี๋ยวก็ไหล แต่เดี๋ยวก็ล็อกแล็กไปนะ ก็เดี๋ยวถ้าผมออกห่างกวาดสาระสาระ เออ เพลงเบอร์ว่าบ้านมาแต่เหมาะ เอาปิ๊กมาไหลแถมเนี่ยลุง ตุ๊ลุงแปลงไลน์ เนาะ ตุ๊ลุงแปลงไลน์แล้วฟังตางออนไลน์ก็ได้ เออ ออนไลน์ แต่ผมว่าเดี๋ยวนี้นะ แต่ชอบฟังวิทยุมันม่วนดีเฮ้ย ก็วิทยุ อันเขาถ่ายวิทยุก็มีเนาะ สองเครื่อง เสียบไฟเครื่อง ใจ๊ถ่านนี่เครื่อง ฟังไปตลอดอะ ฟังทุกๆ คนทุกๆ ท่าน เออ พระสงฆ์องค์เจ้าที่เทศน์เนาะ ฟังกู้ตุ๊กู้องค์ เอาไว้ต่อยอดกั๋นเนาะลุงเนาะ แม่นน่ะ แม่นน่ะ โอ้ โอ้ ถ้าเป๋นสายสุดท้าย